อีกบ่กี่มื้อก็สิถึงอันวันที่ 1 ดอก ปีใหม่แล้วนี่เนาะ สมมุติโลก ที่จริงเฮาบ่เกี่ยวกับกาลเวลาเด้ เฮาบ่มีวันที่ บ่มีปี บ่มีเดือน แต่ว่าเฮ็ดไปตามสมมุติโลกซื่อๆ เพื่อเป็นกำหนดกฎเกณฑ์ กฎหมายต่างๆ ให้ทุกคนได้ร่วมเฮ็ดผ้าป่าโบราณ คือทุกวันที่ 1 ของทุกปีเฮาก็เฮ็ดอยู่แล้ว ลองกระชากความเคยชิน ความเคยชินในการไปเคาน์ดาวน์ ตีระฆัง ยิงปืน เนาะ ในการจุดบั้งกำโพง โป้งโป้งเป้งเป้ง จักมันเป็นบุญเป็นกุศลไปทางใดแบบนั้นเนาะ ลองกระชากตัวเองออกมาเพื่อให้เสียสละในการทำทาน เบิ่งแล้วก็เป็นการรักษาประเพณีเก่าๆ ไว้นำ แม้นมันสิบ่ตรงตามโบราณจริงๆ มันก็มีเค้าโครงหรือมูลเหตุมาจากโบราณนั่นแหละ ก็บ่แม่นว่าเป็นประเพณีแบบยิ่งใหญ่บักหลายๆ แบบนี้เด้ ผ้าป่าโบราณจั่งซี้ สมัยตะกี้ คือเขาเจ้าเวลาอยากถวายผ้า ก็เอาไปถิ่มไปกองขยะ กองยักเยื้อ ขยะยักเยื้อ หรือเอาไปพาดไว้ตามขอนไม้ ต้นไม้ กิ่งไม้ ที่ภิกษุสงฆ์ทั้งหลายเหล่านั้น ผู้เพิ่นนั้น ย่างเดินผ่านทางนั้นทางนี้ เขาเจ้าก็เอาไปวางไว้ เขาเจ้าก็อธิษฐานในการอุทิศบุญ ส่งบุญ ส่งผลบุญผลทานนั่นนี่ให้กับญาติๆ ของเขาเจ้า แล้วเขาเจ้าก็หลีกออกไป สงฆ์นั้นบ่ได้จำเพาะเจาะจงว่าองค์นั้นองค์นี้ เดินทางผ่านไปปุ๊บ ผู้เพิ่นปรารถนาที่จะเอา เพิ่นก็บังสุกุลเอานะ แต่พวกเฮาคันมันหาแบบนั้นยาก ซุมื้อนี้มันก็บ่อึดผ้าแล้วล่ะเนาะ มันบ่อึดผ้าแล้ว อีกอย่างหนึ่งก็คือฉีกประเพณีออกในลักษณะว่า ถ้าสิเฮ็ดผ้าป่าก็ต้องมีประธาน เห็นบ่ล่ะ มีประธาน พิมพ์ซอง แล่นหาประธาน รองประธาน แต่ส่วนมากก็พากันเน้นไปแต่เรื่องเงิน แม่นบ่ ซุมื้อนี้ แล้วจึงบอกว่า เฮาบ่ได้เน้นเรื่องเงินดอก เฮาเอาผ้า เน้นเรื่องผ้า บ่ว่าสิเป็นกฐิน บ่ว่าสิเป็นผ้าป่า จั่งว่าให้ทุกคนเป็นผู้นำตัวเอง เฮาต้องเป็นผู้นำตัวเอง บ่แม่นว่ารอให้ผู้อื่นมาเป็นผู้นำ เฮ็ดหยังก็ให้เฮ็ดด้วยตนเอง คนที่ยังไปยื่นมือขอความช่วยเหลือบุคคลผู้อื่นนั่น เฮาหาความเป็นอิสระบ่ได้เด้ บ่ได้เลยเด้ คำว่าบ่ได้นี่คือ จนถึงขั้นฮอดพระนิพพานพุ้นเด้ อันเว้านี่บ่แม่นเว้านิดๆ หน่อยๆ เด้ มันเลยล่วงไปจนถึงขั้นว่า คนที่ไปนิพพานจริงๆ ต้องไปโดยลำพังตนเอง ต้องฝึกหัดปฏิบัติตนเอง ต้องเป็นผู้นำตนเอง บ่แม่นถ้าผู้นั้นนำ ผู้นี้นำ บ่ ก็สิ่งทั้งหลายเหล่านี้นะ มันต้องเอาตัวเองเด้ เข้ามาฝึกมาหัดมาปฏิบัติด้วยตนเอง มันบ่คือกันขอข้าวกันกินเด้ บ่แบบนั้น แม่นบ่ซั้น พระนิพพานจำต้องทิ้งทุกอย่าง ต้องสละทุกอย่าง ต้องไปด้วยลำพังตนเอง ต้องเป็นผู้นำผู้เอง ปฏิบัติเอง ลงมือเองเด้ นั่นแหละ มันชิน คนที่ว่าเฮ็ดอิหยังก็ถ้าหมู่ ถ้าผู้นำ เขาพาเฮ็ดแนวใดผิดหรือถูกก็เฮ็ดไปนำเขานั่นแหละเนาะ อันนี้เฮาหมายถึงว่านำตนเองออกจากทุกข์พุ้นเด้ นำตนเองออกจากการเกิด นำตนเองออกจากสิ่งทั้งหลายทั้งปวงที่มีอารมณ์ข้องเกี่ยวอยู่หั้นนะ เฮาก็เลยต้องหัดให้คนเป็นผู้นำตนเอง รู้จักบ่ล่ะ ฝึกมานี่ แม้กระทั่งเรื่องฤทธิ์เดชเวทมนต์ของขงของขลังจั่งซี้ บ่ให้เชื่อเลย ว่าบ่เป็นไปบ่ได้ บ่มีจริง ซ่อยไผบ่ได้ บ่ได้พ้นออกจากทุกข์ บ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นทุกข์ออกได้ แต่ว่ามีเหล็กไหล ได้ไส ความสุขสบายอยู่ไส มีเหล็กไหลก็เลย เห็นบ่ล่ะ มีอันนั้น มีอันนี้ ที่ใดมันพาพ้นจากการเวียนว่ายตายเกิดอยู่บ่ แนวจั่งซั้น เอาล่ะ แม้กระทั่งฤทธิ์เดชต่างๆ มันมีโพด เป็นหยังสิบ่มีเรื่องฤทธิ์เรื่องเดช แต่ว่าเพิ่นเป็นหยังคือบ่ใช้ เพราะว่ามันสิเฮ็ดให้คนน่ะหย่าม หรือชินชาในการขอร้องให้ผู้อื่นมาช่วยเหลือตนเอง เนี่ย อริยสงฆ์สาวกสมัยแต่เก่าก่อน พระโมคคัลลา เพิ่นเป็นผู้มีฤทธิ์มีเดช หรือหลายๆ องค์นั่นแหละ มันสามารถปกป้องชีวิตของคนผู้นั้นผู้นั้นได้ หรือป้องกันบ่ให้อันตรายจากไฟ จากน้ำ จากบ่ให้พลัดพราก บ่ให้ทำลายทรัพย์สมบัตินั้นได้ แต่ว่าเพิ่นคือบ่เฮ็ด คนเพิ่นก็สิรอแต่พระองค์นั้นแหล้วบาดนี้ ผู้มีฤทธิ์มีเดชนะ แม่นบ่ซั่น บาดนี้ถึงเวลาตัวเองเข้ามาฝึกหัดปฏิบัติธรรม ก็สิรอผู้นั้นมาดลบันดาลให้พ้นทุกข์ ตัวซุมื้อนี้มันก็เชื่องมงายคัก พอแฮงแล้วเด้ โอ้ย มาพึ่งพาบารมีหลวงพ่อนี่แหละ พอได้ห้อยได้แขน แม่นบ่ล่ะ มันสิห้อยสิแขนกันไปได้จั่งใด แนวหมู่นี้ แม่นบ่ซั่น นั่นแหละ คือจั่งเพิ่นปกป้องชีวิตของเศรษฐีอีกผู้หนึ่ง บ่ให้สิ้นชีวิตในมื้อนั้น นี่เพิ่นก็ยังปกป้องได้ แล้วก็ปกป้องทรัพย์สิน บ่ให้โจรขโมยลักไป เพิ่นก็ปกป้องได้ แม่นบ่ล่ะ แต่ว่าเพิ่นปกป้องบ่ได้อยู่สิ่งหนึ่ง เพิ่นบอก ส่วนศรัทธานั้นท่านจงปกป้องด้วยตัวของท่านเองเถิด นั่น เข้าใจบ่ล่ะบาดนี้ นั่นแหละ พุทธเจ้าเพิ่นจะไปสงเคราะห์หญิงยากจนผู้หนึ่ง แต่ว่าเฮ็ดจั่งใดเนาะ สิเปลี่ยนกับผู้นี้ได้นะ กับเศรษฐีที่นิมนต์ไว้ได้ เพิ่นเลยให้พระโมคคัลลาไปรับรองให้ ปกป้องชีวิตให้ได้ ปกป้องทรัพย์สินให้ได้ ปกป้องภัยอันตรายอันเกิดจากดินน้ำไฟลม ฟ้าผ่า หรือแม้กระทั่งชีวิตให้ได้ในวันนั้น นั่นแหล้ว ก็ไปปกป้องได้เด้อ จึงยอมให้ แต่ว่าปกป้องไม่ได้คือความเชื่อ ความศรัทธา คือความคิด ความเห็นของเจ้าของเอง อันนั้นตัวเองก็ต้องปกป้องตนเอง ต้องเป็นผู้นำตนเอง นั่นแหละ เพิ่นเป็นหยังคือบ่ใช้ฤทธิ์ใช้เดช ทั้งเพิ่นเหาะเหินเดินอากาศ เพิ่นเอาไปเป็นร้อยๆ เป็นพันๆ ก็ได้เด้ จำเพิ่นสิเอาผู้นั้นเหาะไปนำ เหาะไปนี่ แม่นบ่ซะ แต่ว่าเพิ่นเป็นหยังคือบ่ใช้ จั่งซั้นล่ะ นี่แหละจั่งว่ามันลึกซึ้ง มันลึกล้ำ มันแยบคาย มันอยากให้ทุกคนพิจารณาเข้ามา ที่พวกเฮาทั้งหลายแสวงหาสิ่งศักดิ์สิทธิ์มาปกป้องตนเอง ให้ผู้อื่นปกป้องเจ้าของบ่ เนาะ เฮาคือบ่เป็นผู้นำเจ้าของ เฮาคือบ่เป็นผู้ปกป้องเจ้าของ เป็นหยังยังไปยื่นเวลา ยื่นมือขอให้ผู้นั้นผู้นี้มาซอยเจ้าของเฮ็ดหยัง เนาะ นั่นแหละ จั่งบอกว่า อยากให้ทุกคนเป็นผู้นำตนเอง ผ้าขนหนูผืนหนึ่งน้อยๆ ผ้าเช็ดหน้า ผ้าแพรมน ผ้าอาบน้ำ หรือหยังก็แล้วแต่ ตามเท่าที่มีและสะดวก มื้อนี้เอามาวางด้วยตนเอง ด้วยความเชื่อ ความศรัทธาของตนเอง เป็นผู้นำตนเอง ฝึกหัดเป็นผู้นำตนเอง บ่ต้องไปรอกฐินผ้าป่าว่าให้ผู้นั้นเป็นประธาน ให้นี่เป็นประธาน ผู้นั้นเป็นรอง ผู้นี้เป็นกรรมกงกรรมการ บ่มี จักว่าล่ะ ต้องเป็นประธานให้ตนเอง ใจเป็นใหญ่ ใจเป็นประธาน ตัวเองก็ต้องเอาตัวเองแหละเป็นประธานให้ตนเอง นี่แหละ จั่งว่าพาเฮ็ดแนวนี้ อีกอย่างหนึ่ง หมู่เหล่าภิกษุสงฆ์ทั้งหลายที่ไปพิมพ์ซองเอง หาเจ้าภาพเอง ผิดเบิด ดิ้นรนขวนขวายเพื่อตัวเอง เพื่อให้เกิดลาภสักการะ เข้าใจบ่นี่ แล้วก็ประจบประแจงคฤหัสถ์ฆราวาสทั้งหลายอีก ผิดเบิดอันนี้ อันนี้จั่งว่าผิด เป็นจั่งสิบ่ผิด ไปสั่งเขาพิมพ์เท่านั้นเท่านี้ เอาผู้นั้นเป็นประธาน อันนี้เป็นประธาน บางทีเขาก็รับด้วยความเกรงใจ เห็นบ่ล่ะ เขาบ่อยากเป็นดอก เขาบ่มี เขาก็เออ เออ เออ อา อา ไป แต่ในใจของเขาผู้ใส่ซองหรือผู้ใส่นั่นก็ โอ้ย เนี่ย มันสิคิดเด้ มันบ่มีเงิน อันนั้น อันนี้ แต่ว่าก็ได้รับปากก็เอาไปนั่นแหละ เลยบ่เป็นความบริสุทธิ์ใจในการให้ทาน เลยบ่เป็นบุญ เลยบ่เป็นความสงบเนาะ อันนี้เฮาแล้วแต่ศรัทธาไผมันเลย น้อยๆ ก็สิเป็นหยัง ถือว่าเป็นเรื่องบริวารมัน คือเงินนี่คือบริวาร เป็นเครื่องอำนวยความสะดวกอย่างหนึ่ง ก็เอาไปแปลงเอาตั๊ว สิซื้อน้ำมันก็เลย สิไปซื้อของอย่างอื่น สังกะสี หลังคา ไอ้เสาหรือเหล็กมันก็เลย แม่นบ่ล่ะ บาทหนึ่งเฮาก็ยังว่าจั่งซี้ บาทหนึ่ง สลึง 50 สตางค์ได้ทั้งนั้น นั่นแหละจั่งว่าให้หัดเป็นผู้นำตนเอง หัดเสียสละ ฝึกหัดความเสียสละตาม ให้มันเกิดความบริสุทธิ์ในใจตัวเอง ฝึกหัดตัวเอง บ่แม่น โอ้ย บ่มีเงิน เห็นบ่ ว่ามึงสิบ่มีบ่จักบาทนี่ ถ้าแม่นเงินก็เลยเนาะ แล้วก็บ่ต้องอาย นี่ต่างหาก ของทาน ของที่ให้ผู้อื่น หรือว่านั่น อย่าไปคิดว่ามันเป็นของที่น้อย พี้ มันยิ่งใหญ่ที่ใจเฮาสละเต็มที่ สละโดยไม่หวังสิ่งใดตอบแทน พี้เด้ หม่องมันใหญ่ มันกว้างขวาง มันหาประมาณบ่ได้ อยู่หม่องนี้ นั่นแหละ บาดนี้ บางคนบ่มีเงิน ก็ใช้กำลังกายมาเฮ็ดก็ได้เด้นี่ เนาะ ใช้กำลังกายมาซอยงานเพิ่น เฮ็ดกุฏิวิหารศาลา เฮ็ดนั่นเฮ็ดนี่ ถนนหนทาง ปัดกวาด ทำความสะอาด แล่นรับใช้ภิกษุสงฆ์สามเณรนี่ก็ได้เด้ล่ะ ยิ่งพอใช้เงินเลยคือยิ่งภาวนาพุ้นซ้ำแหมบาดนี้ แม่นบ่ล่ะ ตัวภาวนานี่ ตัวมีสติแค่รู้อยู่กับลมหายใจพี้ พุ้น หังบ่ได้ใช้เลยตัวบาดนี้ นั่นแหละ ที่พาเฮ็ดผ้าป่าโบราณ ก็เพื่อว่าสิให้ทุกคนได้ฟังธรรม ได้เข้าถึงความจริง แล้วก็ได้ทานด้วยสำนึกตนเอง ได้ทานด้วยศรัทธาตนเอง ได้ตัดสินใจให้ด้วยตนเอง บ่ต้องให้ผู้อื่นบังคับ บางทีเป็นประธานหรือรองประธานกรรมการ บังคับอยู่เด้ บางทีก็เกรงใจเขา แม่นบ่ล่ะ โอ้ เอา ขอกรรมการเป็นทานเด้อ แม่นบ่ล่ะ ได้ใส่ไปตามนั้นเด้ ประธาน 10,000 รองประธาน 5,000 ว่าเด้ กรรมการ 500 เนี่ย ก็เลยบางทีก็ถืกแบบเกรงใจ แม่นบ่ซั่น นั่นแหละ ผ้าป่าโบราณจึงเกิดขึ้น แต่โบราณจริงๆ เขาเจ้าก็เอาไปถิ่มไว้ตามทางที่ภิกษุสงฆ์เดินผ่าน ย่างผ่าน บางทีก็เอาไปถิ่มไว้ตามป่าช้า กองขยะยักเยื้อ พาดไว้ตามขอนไม้ กิ่งไม้ เขาเจ้าเล็งเบิ่งแล้ว คือเขาเจ้าบ่จำเพาะเจาะจงภิกษุว่าต้องเป็นองค์นั้นองค์นั้น แม่นบ่ล่ะ สังฆทานมันมีอานิสงส์มากยิ่งกว่าปาฏิปุคคลิกทาน ทานจำเพาะเจาะจงบุคคล จั่งซี้แหละ จึงพาเฮ็ดอันผ้าป่าโบราณ แต่ก็ให้ทุกคนเป็นผู้นำตนเองเด้อ บ่ต้องถาม เจ้าสิเอาหยังมา เอามาโลด เอาตามที่ตัวเองมี เอาตามที่ตัวเองบ่เดือดร้อนลำบาก อย่าทานจนตัวเองลำบาก แม่นบ่ซั่น บ่ต้องไปทานแบบถูกบังคับ ให้ตัวเองอึดอัดในใจเจ้าของเองนั่นแหละ นั่นแหละจึงบอกว่าให้เป็นอิสระนะ แล้วก็ฝึกหัดให้ทุกคนนะ เป็นประธานตนเองเด้ เป็นผู้นำตนเอง ตัวเองต้องเป็นผู้นำตนเอง ตราบใดที่เฮายังไปขอยื่นมือขอความช่วยเหลือจากผู้อื่นให้ตัวเองผ่านพ้น เฮาก็สิบ่พ้นจักเทื่อล่ะ บ่พ้นเลย ก็สิรอแต่คนนั้น รอแต่คนนี้ แม้แต่การปกปักรักษา ไปหาสิ่งศักดิ์สิทธิ์มาปกปักรักษาเจ้าของ บ่มีปัญญาปานนั้นเด้ เนาะ โอ้ย คิดหยังบ่ออกปานนั้น สิ่งศักดิ์สิทธิ์ทางใดมันสิมารักษา ก็คุณธรรมความดีของตัวของเอง ผู้ใดเอาธรรมเป็นใหญ่นั่นแหละ ธรรมนั่นแหละสิรักษา เมื่อเอาธรรมเป็นใหญ่ ต้องรักษาธรรม นั่นบ่ล่ะ ธรรมาธิปไตย บุคคลเพิ่นเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ แล้วก็ต้องอนุรักขณาภัพโพ รักษาความเป็นปกติของเจ้าของไว้ รักษาโดยกาลเวลาเอาไว้ เริ่มต้นอย่างไร ระหว่างท่ามกลางจนถึงที่สุดก็ต้องอย่างนั้น อย่างว่าล่ะ ธรรมาภิรักขะ ธรรมาภิรักขิโต ธรรมาภิรักขะ หมู่นี้ คือต้องรักษา บ่หวั่นไหวไปตามลาภสักการะ บ่หวั่นไหวไปตามคำติฉินนินทา เข้าใจบ่ล่ะ หรือเฮาต้องเป็น เอาธรรมเป็นใหญ่นั่นแหละ เรียกว่าธรรมาภิรักขิตะ หรือธรรมาภิรักขิโตก็ว่าไป เฮาต้องรักษาความคงเส้นคงวาของเจ้าของไว้เถาะ นี่แหละจั่งว่าเฮาเป็นมาจั่งซี้มาตลอดอยู่แล้วหั้นนะ บ่สนไผแล้วแต่ไผ ไผสิใหญ่มีตำแหน่งใหญ่หรือหยังก็ซ่าง บ่ได้สนใจ เพราะว่าสิ่งที่ใหญ่สูงสุดก็คือความจริง คือธรรม นี่แหละ จึงบอกว่าเอาธรรมเป็นใหญ่ ธรรมิกราช ธรรมราชา เอาธรรมตัวนี้ หรือธรรมาธิปไตย ในความหมายเดียวกันนั่นแหละ จั่งว่าให้ทุกคนฝึกหัดตนเอง ให้เป็นผู้นำตนเอง บ่มีผู้ใดพาเฮาพ้นทุกข์ได้เด้ เพิ่นมีแต่แนะซื่อๆ เด้ เฮาต้องพาตัวเอง นำตนเองตั๊ว สิไปหาสิ่งศักดิ์สิทธิ์ทางใดมารักษาเจ้าของเนาะ ทำบุญทำทานอิหยังก็เอาแล้ว บัดสาธุเด้อ บุญรักษาเทวดาคุ้มครอง ห่าลางคนก็ว่าผู้ข้าบ่เคยขอหยังเด้ แต่เฮาเว้าว่า เอ้า อย่าผู้ข้าเจ็บไข้ได้ป่วยเด้อ นี่คือมีอยู่ เอ้า ขออยู่นั่นแน่ นั่นแหละมันบ่ยอมรับ อยากว่าล่ะ มันสิไปฟังธรรมพระพุทธเจ้าเข้าใจได้จั่งใด แนวหมู่นี้ น้อยๆ ก็บ่ให้นำเข้ามานะ ในโลกนี้หรือโลกใดก็ช่าง ไม่มีสิ่งใดรักษาเราได้เท่ากับการกระทำของเราเอง อันเป็นธรรม จากว่าคุณธรรมเฮานั่นแหละ ที่ว่าบุคคลที่มีเทวดาหุ้มล้อมอยู่หลายๆ นั่น เพราะเขาเจ้ากระทำบุญของเขาเจ้าเอง เพราะเขาเจ้าเคยช่วยเหลือเขาไว้ นั่นเอิ้นว่าให้ทานชีวิตผู้นั้น หรือให้ทานชีวิตสัตว์ หรือให้ทานวัตถุสิ่งของใดก็ตามนะ แล้วเขาเจ้าอุทิศผลทานบุญกุศลกรรมดีเขาเจ้าไป สิ่งทั้งหลายเหล่านั้นเลยเกิดกลายมาเป็นสิ่งที่ปกปักรักษาตัวของเอง เข้าใจบ่ล่ะ บ่แม่นไปเอิ้นเอาซื่อๆ เด้ ขอรอแค่แหล่ เอิ้นหาแต่เทวดาอินทร์พรหมเนาะ ขอรอแค่แหล่ เอิ้นหาให้หลวงปู่หลวงตาองค์นี้รักษา พวกเจ้าศรัทธาด้วยความจริงใจบ่ นั่นแหละ หลายๆ คนที่เขามาฝึกหัดปฏิบัติธรรมนี่ แบกแต่ปัญหามา มีแต่ความสงสัย แต่ว่าบ่เคยลงมือปฏิบัติเอาโดยตนเอง แม่นบ่ เวลามาถามธรรมะนี่ เฮ็ดหัวสิงยัง เฮ็ดตาอันเล็กแงก พวกอันคิดหาเอาแต่ผลมัน แม่นบ่ล่ะ ถ้าพวกเจ้าต้องวางจิตให้เป็นหนึ่ง คำว่าศรัทธานี่ ก็เป็นตัวอีกอันหนึ่งที่เฮ็ดให้วางจิตให้ตั้งมั่นเป็นหนึ่งได้ บ่สงสัย บ่นำปัญหามา นำปัญหามาเพื่อที่ถามเอาคำตอบ เพิ่นตอบได้เบิดนั่นแหละ แต่ว่าตัวเองคันบ่ได้ความจริง เพราะตัวเองไม่กระทำเอง แม่นบ่ล่ะ คนที่เขาว่าเขามาฝึกหัดปฏิบัติ พวกเจ้าถิ่มความรู้พวกเจ้าซะก่อน ความรู้จำพวกเจ้า สัญญา เห็นบ่ จำความนั้นความนี้มาแล้ว อยากเซาเดี๋ยวนี้ เดี๋ยวนี้ก็ฮู้จักอยู่ดอกว่าอยากเซาเดี๋ยวนี้ไปก็เลยเนาะ แต่ว่าตนเองต้องพึ่งตนเอง ตนเองต้องกระทำเอาเองก็ จอบจับผิดแต่เพิ่นว่าเพิ่นด่า ว่าเพิ่นไล่ ว่าเพิ่นความนั้นความนี้ แล้วก็ตัวเองก็บ่มีศรัทธาเต็มที่ในตนเองแหม บ่เชื่อมั่นตัวเองแหม นะ คำว่าศรัทธาต้องศรัทธาตัวเอง มั่นใจในตนเองครับ แนวธรรมคำสอนคำแนะนำเพิ่น พิจารณาด้วยตนเอง บ่แม่นมาคอยจับผิดเพิ่นเนาะ นั่นแหละ แล้วก็มันเสียหายหม่องใด อันไปทดลองด้วยตนเองนี่แหมเนาะ จั่งซั้นแหล้ว ต้องเชื่อมั่นตนเองว่าแนวทาง ทดลองเบิ่งตั๊ว บ่แม่นแนวเสียเงินแหมเนาะ อยากหายจากโรคจากภัยก็ฝึกหัดปฏิบัติเอาตั๊ว มีแต่คำนวณเอา แม่นอยู่บ่ เป็นอยู่บ่ สร้างแต่ปัญหาให้เจ้าของเด้ บ่แม่นปัญหาเพิ่นเด้ แม่นบ่ล่ะ เพิ่นบ่ได้มีปัญหาเด้ เรื่องของโลกนี่ มันอยู่เหนือโลกแล้ว เข้าใจบ่ เฮาสิบ่นำปัญหาของโลกมาจุกจิกกวนใจเฮาเลย บ่มี บ่แก้ปัญหาโลกให้ไผ เข้าใจบ่ล่ะ มีแต่สิเอาธรรมนี่นำพาออกจากโลกทั้งนั้นเลย นี่แหละ จึงบอกว่ามีแต่ความสงสัย มีแต่อยากสรุปเอาผลมัน ละความเห็นก็บ่เป็นเนาะ พวกที่เขามาตั้งใจว่าสิมาปฏิบัติ แม่นพวกเจ้าป่วยอยากรักษาโรคก็ซ่าง พวกเจ้าต้องมั่นใจ เห็นบ่ล่ะ มั่นใจในตนเองนั่นแหละ เพิ่นสิโกหกหลอกลวงบ่หลอกลวงก็ต้องฝึกเอาซะก่อนตั๊ว เห็นบ่ล่ะ นั่นแหละ ผู้ใดที่มีศรัทธาแท้ๆ นี่ จิตมันเลยตั้งมั่น มันเลยเป็นหนึ่ง เหมือนกับเขาเวลาเกิดอันตรายนี่ เขามีความศรัทธาเชื่อมั่นในตัวเขาเองหนึ่ง เขาบ่สงสัยอีหยังในหลวงพ่อ แม่นสิศรัทธาแบบใดก็ช่าง แต่ว่าเขาบ่สงสัยนี่ เวลาเกิดอุบัติเหตุ หลวงพ่อช่วยด้วย ช่วยลูกด้วย เขาเห็นในตาของเขาเอง เพราะว่าหยัง เขาศรัทธาของเขาเด้ เข้าใจบ่ล่ะ เป็นหลวงพ่อไปเบรกรถไว้นี่ พอดีก็ล้อรถกับคนตุติกันเลยจั่งซี้ เป็นหลวงพ่อไปเบรกไว้ เขาก็นอนอยู่ตีนล้อรถ มันเป็นหยังคือหยุดกะทันหันได้ เพราะจิตของเขาตั้งมั่น เข้าใจบ่นี่ เขาตั้งมั่นของเขาเอง เพราะเขาเชื่อมั่น เขาเคารพ เขานับถือ เขาก็นึกถึงด้วยความเคารพนับถือ มัน ที่จริงแล้ว มันบ่แม่นฤทธิ์เดชหลวงพ่อเด้บาดนี้ เข้าใจบ่ล่ะ มันเป็นฤทธิ์เป็นเดช เป็นกำลังจิตของคนผู้นั้นเองเด้ มันบ่แม่นกำลังของหลวงพ่อ แต่ว่ามีเครื่องนำ เพื่อให้จิตตั้งมั่น คือพวกเฮามีคำบริกรรมนั่นแหละ จิตมีที่เกาะ เข้าใจบ่นี่ มีที่เกาะ มีที่คิดถึง เป็นที่บ่ไปทำลายไผนี่ จักบ่ แล้ว หลายคนโพดที่เขาเป็นมาแบบนั้น สภาวะปรากฏการณ์กะทันหัน เหตุการณ์เฉพาะหน้า มันคิดหยังบ่ออก อย่างหนึ่ง แต่ละมื้อแต่ละเว็นมันคิดถึงหลวงพ่อมั่ง เป็นบางครั้งบางคราว แม่นสิบ่แซ่ทั้งวัน แม่นบ่ แต่ว่าก็ด้วยความเคารพนับถือ ด้วยความเคารพรัก จั่งซี้ เกิดเหตุการณ์ปุ๊บ มันก็คิดพ้อแต่หลวงพ่อ จิตมันก็รวม คือมันบ่ไปฟุ้งซ่านเพ้อเจ้อไปทางใหม่ เอาหลวงพ่อเป็นที่ตั้ง เหมือนคำบริกรรม เหมือนกับเขาเจ้าว่า ให้พึ่งเอาพระพุทธพระธรรมพระสงฆ์เด้อ แม่นบ่ซั่น พากันว่าอยู่แหม พุทธังธัมมังสังฆังสรณังคัจฉามิ ก็พากันว่าอยู่ กับพระสงฆ์องค์ใดองค์หนึ่งที่เคารพนับถือก็ได้ตั๊ว แม่นบ่ล่ะ เพื่อทำให้จิตเป็นหนึ่ง คิดถึงผู้เดียว นั่นแหละ หลายอย่างที่เว้านิทานต่างๆ ให้ฟัง คือกษัตริย์พระราชา ในสมัยก่อนๆ น่ะ ขี้เหล้าเมายา มันเอาผ้ามาห่มแล้วไปหาขอทาน เพิ่นเข้าใจว่าเป็นพระอรหันต์ แม่นว่าซั่น เพิ่นก็ใส่บาตรซุมื้อซุมื้อ เพิ่นก็ระลึกนึกถึงซุมื้อซุมื้อว่าผู้นั้นแหละ เป็นที่พึ่งของเพิ่น เพิ่นบ่ฮู้ดอกว่าผู้นั้นสิเป็นของจริงหรือของปลอม แล้วแต่ละมื้อแต่ละเว็นเพิ่นก็นึกถึงหลายเวลาเด้ ตอนกลางคืนนี่เพิ่นสิเตรียมของใส่บาตรไว้แล้ว เห็นบ่ล่ะ นี่เพิ่นเตรียมของใส่บาตรไว้แล้ว เพิ่นก็จำภาพ จำรูปหน้าพระองค์นั้นเอาไว้ แต่ว่าบ่แม่นพระคนผู้นั้น เป็นขี้เหล้าเมายา ถึงเวลายามเช้ามามันก็เอาผ้าเหลืองมาคลุมหัวมัน คลุมโตมันเองก็ไปหาบิณฑบาตขอทาน เข้าใจบ่ล่ะ กษัตริย์ยังใส่บาตรซุมื้อ ใส่ไปแล้วก็ยังเตรียมมาอีก พรุ่งนี้เราจะเอาอะไรให้หมู่เสนาบดี ให้หมู่พวกข้าทาสบริวาร เตรียมนี่ เตรียมนี่ เตรียมนี่ไว้ใส่พรุ่งนี้เด้อ แน่ นั่นเห็นบ่ เขาคิดถึง ขนาดนั้นแหละ บัดนี้ จั่งให้อันเสนาบดีอามาตย์ผู้ใกล้ชิดนี่ ไปนำเบิ่งดู เพิ่นเป็นอยู่แนวใด เพิ่นกินแนวใด บ่ได้สงสัยเด้ว่าเป็นอรหันต์ บ่เป็นอรหันต์ เพราะว่าเพิ่นเข้าใจเต็มที่ของเพิ่นแล้วว่าเป็นอรหันต์ เข้าใจบ่ล่ะ เพิ่นบ่ได้สงสัย ไปเบิ่งดูพระคุณเจ้าองค์นั้น หลังจากที่เฮาใส่บาตรให้ทานไปแล้วนี่ เพิ่นไปมีความเป็นอยู่แบบใด มีที่พักแบบใด ลำบากบ่ พุ้น เขาเจ้าจิตคิดดี เห็นบ่ล่ะ นั่นล่ะ อามาตย์เสนาบดีนำไปเบิ่ง ไปฮอด เข้าไปในป่าทีหนึ่ง มันก็บังโพน แล้วมันก็แก้ผ้าเหลืองออก แล้วมันก็เลือกเอาแต่แนวดีๆ กิน แนวใดพอขายได้ มันก็เอาไปขาย มันก็จ่มด่าไปแล้วนะ โง่เอ้ย กษัตริย์ราชาโง่ปานนี้ก็ยังมีเนาะ เด้ แนว ทางเสนาอามาตย์บดีผู้นี้ก็รู้จักแล้ว แต่ว่าก็บ่กล้าปาก บ่กล้าบอก ย้านพระราชาเสียใจ ย้านกษัตริย์เสียใจ เข้าใจบ่ล่ะ เฮ็ดจั่งซั้นแหละ จนฮอดมื้อสิตายก็ยังฝากใส่บาตรอยู่ เห็นบ่นี่ จั่งซั้นตั๊ว มื้อฮอด เพิ่นก็ระลึกนึกถึงพระองค์นั่นแหละ เนี่ย พระหรือบ่พระก็ซ่าง พระองค์นั่นแหละ พนมมือขึ้น ตายซ้ำพุ้นไปสวรรค์ บักสูงพุ้นเด้ บ่ได้ต่ำๆ เด้นั่น หลังจากนั้น นั้นก็แต่งตั้งให้เสนาบดีอามาตย์ผู้นี้ขึ้นเป็นกษัตริย์แทน ฮู้จักแล้วว่าเพิ่นนั่นเป็นขี้เหล้าเมายา อย่างว่านี่ ก็ไล่มันหนี เข้าใจบ่ล่ะ ไล่ขี้เหล้าเมายาผู้นี้หนี พระปัจเจกแท้มาติบัดนี้ เข้าใจบ่ล่ะ พระปัจเจกอรหันต์แท้ๆ มา มาฮอดเพิ่นก็บิณฑบาตมา เบิดว่า ก็เพราะว่าด้วยความอยากรักษาประเพณีว่า กษัตริย์ผู้นี้เคยพาทำบุญ ก็เลยทำตามประเพณี เดี๋ยวบัดนี้ทำตามประเพณีได้บัดนี้ ในใจนี่มันเชื่อมั่นตัวเองอยู่แล้ว เพราะว่ามันเห็นว่าคนนั้นมันเป็นคนขี้เหล้าเมายา เป็นคนขี้ตั๋วหลอกต้ม มันเชื่ออยู่แล้ว แต่ว่าอีกผู้ใหม่มานี่ที่เป็นพระอรหันต์แท้ๆ เป็นพระปัจเจก ก็ใส่บาตร ก็ใส่ซุมื้อแหละ ใส่ไปซุมื้อ ใส่มื้อใดก็บ่ได้คิดดอก บ่ได้คิดถึงว่าอันได้บำรุงพระอรหันต์แท้ๆ เด้บัดนี้ เห็นบ่ล่ะ เตรียมของไว้ใส่อีกมื้ออื่นนี่เด้อ แต่ว่าความคิดนี่ไปทางใหม่ บ่ได้เป็นห่วงในบุญกุศล บ่ได้เป็นห่วงพระองค์นั้น เข้าใจบ่ล่ะ ไม่เหมือนกษัตริย์องค์นั้น องค์ที่ตายไปก่อนนั้น นั่นแล้ว ต่อมาก็คือกันนั่นแหละ ก็เลยเอาลองเบิ่งกันหน้าปะ บอกเสนาบดีอำมาตย์ผู้ต่อไปนี่ เอาเจ้านำไปเบิ่งดูว่าอันมันเป็นขี้เหล้าเมายา หรือมันเป็นพระหรือปลอมแบบใด ไปฮอดในระหว่างป่าบังโพนไม้อุ้มหนึ่งเหมือนกันนั่นแหละ เพิ่นก็เหาะไปตามอากาศบัด ทางเสนาบดีผู้นี้ขนลุกขนพองสุดยังเก่าเลย โมทนาสาธุนำแม่นบ่นะ กลับมาหากับพระราชาด้วยความหนาอิ่มเอิบตาบานซื่น แล้วก็ โอ้ย พระเป็นพระอรหันต์เด้นะ เมื่อเพิ่นไปถึงตรงนั้นแล้ว ผู้ข้าแอบเบิ่ง เหาะขึ้นสู่อากาศ นั่นเป็นคำบอกเจ้าของมาตั๋วนั่นแหละ จักว่า เพิ่น เฮ้ย กัดทำทายยิ้มๆ หัวๆ ไปนำเขาซื่อๆ แต่ที่จริงแล้วก็บ่ได้มีความศรัทธา จักว่า ผู้นี้ตายแล้วไปนรกเด้ กษัตริย์ผู้ต่อมาผู้ที่สองตายแล้วไปนรก ก็แต่งตั้งให้เสนาบดีผู้ใหม่นี่แหละขึ้นเป็นกษัตริย์แทน แต่ผู้ที่สามนี่ก็เรียกว่าทำตามประเพณีคือเก่านะ เพราะว่าเห็นกับตาว่าเพิ่นเหาะไปอีหลีนั่น นั่นล่ะ กษัตริย์ผู้แรกถืกขี้เหล้าเมายามาตั๋ว แต่ด้วยความศรัทธาเชื่อมั่น ไปสวรรค์ผู้นี้ เห็นบ่ล่ะ ก็ต่อมาผู้ที่สองมันเห็นกับตาว่าเป็นขี้เหล้าเมายา มันไปตกนรก จั่งซั้นแล้ว ขนาดใส่บาตรพระอรหันต์แท้ๆ เด้อนั่น เห็นบ่ล่ะ นั่นแหละจั่งว่าคนที่มาฝึกหัดนั่นน่ะ พวกเจ้าก็เชื่อตัวเองหั่นตั๋วเนาะ ก็ทดสอบทดลองเบิ่งตั๋วกับแนวที่เพิ่นบอกเพิ่นสอนเพิ่นแนะอยู่นี่แม่นบ่ซั่น คนที่มาฝึกหัดปฏิบัติอย่างนี้ สมาธิรักษาโรคเฮ็ดแบบใดแบบใดเพิ่นก็แนะไป จะไปเฮ็ดหัวสิเงี่ยง แม่นอยู่บ่ อย่างนั้นแหละ มีแต่เจ้าสิตายถิ่มซื่อๆ ล่ะ เจ้าบ่ฮู้จัก บ่เชื่อฮอดเจ้าของเองแหมเนาะ แล้วบ่เชื่อแล้วมึงแล่นมาเฮ็ดหยังซั่น อีห่านี่ บ่ได้งึดเด้ นั่นแหล้ว ก็ว่าจั่งซี้แล้ว ตัวเองก็ยังบ่เชื่อมั่นตัวเองเนาะ เพิ่นก็ได้เป็นแต่ผู้บอก เพิ่นบ่ได้เป็นผู้เฮ็ดให้แหม นั่นแหละ ถ้าเชื่อมั่นศรัทธาในตนเอง จิตตัวเองก็ตั้งมั่น แม่นบ่ซั่น มันก็ตั้งมั่นเร็ว มันก็เป็นสมาธิ มันก็เกิดกลายเป็นฌาน กำลังฌานแห่งตนเองนั่นเด้ สมาบัติแห่งตนนั่นเด้ รักษาตนเอง แม่นบ่ล่ะ แต่ที่เพิ่นรักษาจริงๆ ก็รักษาได้ เป็นจั่งซี้บ่ได้ แต่ว่ามันผิดธรรมชาติ เพราะว่าหยัง จุดหมายพระพุทธเจ้าคือตนแลเป็นที่พึ่งของตน สอนให้คนผู้นั้นพึ่งตนเองเป็น สอนคนผู้นั้นประสบทุกข์ด้วยตนเอง แล้วก็เห็นความจริงในตนเอง เข้าใจบ่ล่ะ เจ้าก็ต้องพึ่งตนเอง เพราะสุดท้ายแล้วบ่มีไผซ่อยเฮาได้ บ่มีผู้ใดมาอยู่ปกปักรักษากันได้ตลอด ตัวเองนั่นแหละจะต้องปกป้องตนเอง ตัวเองนั่นแหละต้องเป็นผู้นำตนเอง บ่มีสิ่งศักดิ์สิทธิ์ใดมาปกป้องดอก ถ้าตัวเองบ่ดีอะ แม่นบ่ล่ะ ถ้าตัวเองเป็นคนที่มีคุณธรรม มักช่วยเหลือแบ่งปันกับคนโดยบ่หวังสิ่งใดตอบแทน ไผมาร้ายก็เฮ็ดนำดี ไผมาดีก็เฮ็ดนำดี เฮ็ดนำดีด้วยความบริสุทธิ์ใจตลอดนะ นั่นแหละบุญจึงรักษา บุญคือความสงบ เฮ็ดให้เกิดสติและปัญญา เทวดาจึงคุ้มครอง เพราะเขาได้ส่วนบุญ เขาต้องการอยู่ใกล้ชิดกับบุคคลที่มีจิตใจเป็นบุญเป็นกุศล จักบ่ล่ะ มี แต่ว่าบ่แม่นมีโดยการขอ สาธุเด้อ บุญรักษาเทวดาคุ้มครองผู้ข้าเด้อ ใส่ซอง 100 ขอตะพึดตะพือ แม่นบ่ล่ะ ขอให้พ้นทุกข์พ้นยาก ให้ผู้ข้าถูกลอตเตอรี่แจ็คพอต 130 ล้าน 150 ล้าน ไล่ไปพุ้น ไปเกิดชาติใด อย่าให้ทุกข์อย่าให้ยาก ให้ได้อยู่สวรรค์วิมาน เกิดมาให้เป็นกษัตริย์ ให้เป็นผู้มีอำนาจ เบิ่ง มันสิไปได้อีหยังจั่งซั้น บัดนี้สิอุทิศบุญได้บัดนี้ มันสิไปบ่ เจ้าของเอาไปแลกไปลัด ไปข้องไปคาล่ะ ตัณหาตัวนั้นน่ะ ยางเหนียวตัวนั้น เห็นบ่ล่ะ มันขวางไว้แล้ว มันบ่ไป ทำบุญทำทานเฮ็ดไปเฮ็ดมาหลาย เฮ้ย กูเฮ็ดมาหลายแม่งแล้ว กูบ่เห็นหวังสิได้หยังดอก เซาๆๆ เด้บัดนี้ เลยซ้ำร้ายยิ่งกว่าเก่าอีก เลยไปดูถูก นั่นแหละ แต่ว่าคนที่ฟัง เชื่อมั่นในสิ่งที่เพิ่นบอกเพิ่นสอน เชื่อมั่นธรรมนี่เด้ เพิ่นบ่ไปรักษาผู้ใดเด้ แต่ให้ไปรักษาได้บ่ ได้ แต่ว่าบ่ไป จักบ่ล่ะ ก็ในเมื่อเจ้าบ่อาจสามารถ เรียกว่าจูนคืน จักบ่ล่ะ ให้มันตั้งมาหาเพิ่นได้ จักบ่ล่ะ เอาแต่ตัณหามากุมให้เฮาไปซ่อย แม่นบ่ เอาความอยากได้ดังใจของเจ้าของ เหมือนกับเฮาเป็นทาสรับใช้ บ่เป็นเด้ เข้าใจบ่ล่ะ มันคือบังคับ บังคับ หรือมาย่องเพิ่นให้เพิ่นไปรักษา บ่ไป จักบ่ล่ะ จั่งซั้นก็มีทางอีหายโลดเด้ เจ้าของก็ต้องเฮ็ดจิตตั้งมั่นให้มันเข้าสู่ระดับที่เพิ่นตั้งวางไว้ตั๊ว แม่นบ่ล่ะ ปฐมฌานนี่ก็รู้ได้แล้ว จักบ่ล่ะ ทุติยฌาน ตติยฌานรู้ได้แล้ว มันก็เข้ามาหากันเองได้ล่ะ มีความ เรียกว่าขอความช่วยเหลือ เพราะกำลังตนเองมันบ่พอ อาจจะเป็นอันตรายอย่างใดอย่างหนึ่งนะ จั่งซั้นตั๊ว แล้วเจ้าก็นิรมิตได้คือกันนั่นแหละ เนี่ย เฮาเว้าแบบบ่ได้หวั่นไหวกับไผเด้ นิรมิตกายได้ก็แล้วกันนา แน่ บ่แม่นว่าสิมาคิดเอาเด้ เขาฝึกฝนมา 20-30 ปีแล้วเด้ ส่วนสิจั่งซั้น ทั้งๆ ที่ถิ่มไปแล้วเด้ ของจั่งซั้น นั่นแหละ คือพุทธเจ้า คือพระอันจุลปันโทกเพิ่นก็ยังนิรมิตกายได้ตั้งเป็นพันๆ เพิ่นว่าซั่น ซั่นแล้ว แต่พระพุทธเจ้าเฮาถ้าสิเว้า เฮาก็บ่เทียบ ก็ต้องเทียบนั่นแหละ แต่ว่าบ่แม่นเอาเฮาเทียบ คือเอามายกตัวอย่างให้ฟังซื่อ เหมือนพุทธเจ้าตอนที่เพิ่นไปโปรดเอาพระพุทธมารดา แม่นบ่ซั่น จำพรรษาอยู่ดาวดึงส์นั่นน่ะ กายหนึ่งยังเทศนาต่อ อีกกายหนึ่งไปบิณฑบาตตามทวีปต่างๆ เข้าใจบ่ล่ะ จั่งซั้นตั๊ว กายนี่ไปบิณฑบาตอุตรกุรุทวีป กายนี่ไปปุพเพวิเทหทวีป กายนี่ไปอมรโคยานทวีปนะ อีกกายหนึ่งคันอยู่ในสวรรค์นั่น เทศนาต่อกันเลยเด้ ต่อเนื่องเลยเด้ บ่ได้ขาด คำเว้าของพุทธเจ้ายังรวดเร็วเด้ แล้วพระอานนท์เว้าเท่าใด แปดคำ พุทธเจ้าว่าได้ 16 เข้าใจบ่ล่ะ มันเป็นเท่ากันเด้ แล้วเทศนาอย่างรวดเร็วนี่ ภายใน 3 เดือนของสวรรค์อันนั้น ใน 3 เดือนของโลกมนุษย์นั่นนะ ถ้ามาตีเทียบแล้ว เทศนาพระคาถาวัตถุเท่านี้วัน เทวดาบรรลุอรหันต์เท่านี้ สกิทาคาเท่านี้ อนาคาเท่านี้ โสดาบันเท่านี้เด้ เอา เทศน์พระปุคคลบัญญัติ เทศน์ 7 วัน บรรลุอรหันต์เท่านี้ โสดา สกิทาคา อนาคา เท่านี้ เท่านี้ นี่ เนี่ย เว้าบ่หยุดจักเทื่อใน 3 เดือนมนุษย์เฮานี่แหละ 3 นาทีกับเท่าใดวินาที แท็กซี่ กูจื่อ กูลืมแล้ว 3 นาทีกับ 36 วินาทีบ่ กูก็จำบ่ได้คือกัน กูบ่อยากจำ กูจำได้แต่ 3 นาทีเอาละ 3 เดือน แสดงว่าเดือนละนาทีเนาะ เดือนละนาทีกว่าๆ นั่นแหล้ว ร่างกาย กายนี่ไปบิณฑบาตไปซุมื้อเด้ รู้จักบ่ นี่คือเมตตาหาประมาณบ่ได้ นี่แหละ อัปปมาโนพุทโธ เมตตาอันหาประมาณบ่ได้ของพุทธเจ้า เพราะว่าในโลกพวกนั้นบ่มีพระพุทธเจ้าอุบัติขึ้น แต่ว่าไปเฮ็ดเพื่อให้เขาเกิดความจำติดตา แล้วก็ดึงคนลงมาเกิดในโลกมนุษย์นี่ซะก่อนเป็นเบื้องต้น เข้าใจบ่ล่ะ ไปเทศนาอยู่โลกของเขา การเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บป่วยไม่สบายเป็นทุกข์ เขาบ่ทุกข์เด้ เขาบ่ได้เจ็บ เขาบ่ปวด เขาบ่ป่วยเด้ เขาบ่ได้มีโรคเด้ พวกกันในทวีปต่างๆ อันอื่น โลกต่างดาวนั่น โลกมนุษย์อื่นนั่นน่ะ เขาบ่เฒ่าเด้บาดนี้ อายุ 200 ปี จากมื้อนี้นะ ถึงเวลาแล้วเขาก็ฮู้จักว่า เอ้า สูบลงมาจักหน่อยแล้วตั๊ว เห็นบ่ล่ะ ถึงเวลาตายแล้วตั๊วนี่ เขาก็ไปนอนตายแล้วเด้ พวกนี้ จั่งซั้นแล้ว สิเอาหยังไปสอนแล้ว มันบ่ได้แก่ บ่ได้เจ็บ บ่ได้ป่วย บ่ได้แบบนั้น คือเขายอมรับแล้ว แล้วก็ในโลกของเขาบ่ได้ฉกชิงวิ่งราวเขาแหม บ่มีการปล้นจี้ลักฆ่าข่มขืน บ่มีเด้ มีผัวมีเมียเหมือนกัน แต่เขาก็คู่เดียวเลย แม่นบ่ล่ะ ตายก็ตายไล่ๆ กันนั่นเด้ เข้าใจบ่ล่ะ เขาเจ้าบ่ได้อันแบบมนุษย์เด้ บ่ได้มีการขี้ตั๋วโกหกหลอกลวง บ่ได้ขี้ส่อตอแหล บ่ได้ทำร้ายใส่ร้ายผู้ใดเด้ จั่งซั้นแหล้ว ในสามโลกนั้น มีแต่โลกมนุษย์แหละสมบูรณ์พูนสุข เต็มรูปแบบเบิดทุกอย่าง อนิจจังทุกขังอนัตตาอยู่ในนี่เบิด เขาอนิจจังกับอนัตตาอยู่ แต่เขาบ่ทุกข์ อยากว่า แล้วคนบ่ป่วยมันสิไปสอนว่าจั่งใดซั่น เนาะ เขาบ่ปวดแข้วนี่คือเฮาเด้ เห็นบ่ล่ะ จั่งซั้นแหล้ว เวลาเขาปวดท้องถ่ายเขาปวดอยู่ แค่ว่ารู้สึกได้ก็ปึ๊บ เขาก็บ่ได้มีส้วมอีก เป็นนั่งหย่อนๆ ลงหั่น แผ่นดินแหวกออก พอตาถ่ายจบแล้วปึ๊บ มันก็หุบเอาคือเก่า นี่มันเป็นจั่งซี้เด้ของเขานั่นนะ เขาก็มีแต่ผู้คนผิวพรรณสวยงามอีก รูปร่างหน้าตาก็งามอีก สมดุลเบิด สิไปว่าจั่งใด เขาบ่เฒ่า เขาบ่ป่วย เขาบ่ได้ปล้นจี้ฆ่าข่มขืน เขาบ่กินเหล้าเมายา เขาบริสุทธิ์เบิดเลยในศีลห้า จักบัดนี้ แล้วพวกเฮามันมุ่นเบิด ฆ่าคนตายคักๆ ก็ยังชนะได้แหม เนาะ นั่นแหล้ว จั่งซั้นแหล้ว นี่พูดถึงว่าการเนรมิตกายเพื่อไปโปรดสัตว์ บ่แม่นแค่นั้นเด้ พวกเฮาบ่เข้าใจ พวกเฮาบ่รู้ซะด้วยซ้ำ ไอ้ที่ยิ่งกว่านั้นเข้าไปอีก แสนโกฏิโลกธาตุ พุทธเจ้ากระจาย แยกภาค เนรมิตกายออก แต่ละโลก แต่ละโลก เพื่อให้เกิดความสนเท่ห์ หรือจดจำติดใจ เพื่อสิว่า เอ๊ะ ไปหาตั้งแต่ตายนี่ มันมาเกิดสวรรค์ของโลกมนุษย์ เข้าใจบ่นี่ บ่ได้มันสวรรค์เขา เขาก็มีสวรรค์เขา เข้าใจบ่นี่ โอ้ย มันเป็นอจินไตยเรื่องนี้ เว้าได้โพด แล้วสิเว้าพวกเจ้าฟัง เว้าก็ไว้พอส่ำนั้นแหละ เนาะ บ่เข้าใจกันดอก เขาก็มีสวรรค์เขา จักว่าล่ะ ตายจากนี้เขาก็ไปสวรรค์เขา เบิดอายุสวรรค์เขา เขาก็มาเกิดโลกของเขา อยู่พอส่ำนี้เด้ แสนโกฏิโลกธาตุ แต่ละหนึ่งโลกธาตุ โลกธาตุ มีบริวารที่เป็นที่อยู่ของหมู่สัตว์ทั้งหลาย 2,000 ก็เอาแสนโกฏิมาไล่ซะก่อน จั่งเอา 2,000 คูณ เป็นเท่าไหร่ เนี่ย จักรวาลของเฮามีเท่าไหร่ ก็ 2,000 เหมือนกันแม่นบ่ล่ะ นั่นแล้ว แต่จักรวาลของพวกเฮาเนี่ยประกอบไปด้วยสี่ทวีป อมรโคยานทวีป ยังปุพเพวิเทหทวีป อุตรกุรุทวีปจั่งซี้ แต่กะชมพูทวีปนี่คือโลกมนุษย์ นี่ แต่ละนั่นคือมี 2,000 เข้าใจบ่ล่ะบาดนี้ บ่ซั่นสิว่าการเกิดเป็นมนุษย์มันยาก ยากเด้ บ่ธรรมดาเด้ เกิดเป็นคนก็ยากระดับนี้แล้ว เกิดพระพุทธเจ้าอุบัติขึ้นมาแต่ละพระองค์พระองค์ ยากกว่าเก่าอีก พระพุทธเจ้าเฮาสิว่าจะเกิดเป็นคนอีกก็พอแฮงอยู่เด้ อันหมายถึงตอนเป็นพระโพธิสัตว์อะ อยากว่าล่ะ เพิ่นก็ตกนรกคือกันเด้ ตกนรก เกิดเป็นเปรต เป็นสัตว์เดรัจฉาน เป็นหยังสิบ่เป็น แล้วยากบ่ล่ะบาดนี้ นั่นแหละ เว้าเรื่องลึกลับ เลยยาวไปนะ เว้าไปจั่งใดบ่เข้าใจดอก มันเป็นแบบใด ที่เพิ่นว่าระหว่างเขาโคกับขนโคนี่ เห็นบ่ล่ะ พวกเฮานี่คิดว่าบ่ถึงดอก แนวจั่งซี้ แสนโกฏิโลกธาตุ เฮาคิดว่าเฮาแต่มีโลกอันนี้ แล้วเฮาก็คิดว่า บางคนบ่ได้สนใจซ้ำ บาปบุญบ่มี แม่นบ่ล่ะ พวกอุจเฉททิฏฐิ พวกนี้บ่ได้สนใจหยังเด้นี่ เข้าใจบ่ เกิดชาติเดียวตายชาติเดียว มีหยังกูฟาดแม่งเต็มที่ บ่มีดอกบุญ บ่มีดอกบาป แม่นบ่ล่ะ พวกสัสสตทิฏฐิ เกิดเป็นหยังก็ซ่าง ก็เกิดเป็นอันนั้น ความคิดเขา เข้าใจบ่นี่ พวกสัสสตทิฏฐินั่นนะ ฮอดเท่าใด 76 กัป ก็บรรลุไปแล้ว พ้นเลย วะ มันว่าจั่งซั้นแล้ว จั่งซั้นแหละ แนวจั่งซี้ พวกเฮาก็บ่ค่อยได้ยินได้ฟัง แม่นบ่ล่ะ เพราะว่าพวกเจ้าบ่ศึกษาเอาเองนำ มันอยู่ในอภิธรรม 7 นั่นแหละ ทิฏฐิ 62 มื้อนี้ นั่นแหละ อุจเฉททิฏฐิและสัสสตทิฏฐิ มื้อนี้ นะ ตั้งแต่มันมีอ่านอยู่ในนี่อยู่ ก็พากันบ่ฮู้จักจักเนาะ ในพระไตรปิฎก มันก็บ่ได้ครบบางอย่าง แต่ว่ามาในที่ต่างๆ ก็มีอยู่ การบันทึกธรรมต่างๆ นี่แหละที่เพิ่นบอกว่า สิ่งที่เพิ่นเอามาสอนในธรรมะนี่ เหมือนกับว่าใบไม้ในกำมือ แม่นบ่ซั่น บางทีเพิ่นก็เปรียบเทียบดุจดังว่าเศษดินที่ปลายเล็บ เพิ่นก็เอามาเทียบจั่งซี้ นอกนั้นเยอะแยะ แต่ว่าเพิ่นคือบ่เอามา อันนี้ก็มากพอแล้ว ตั้งแต่เพิ่นเอามาสอนเฮาหน่อยๆ นี่เนาะ พวกเฮาก็ยังบ่ได้รู้ทั้งเบิดเนาะ สิว่าอิหยังกับสิ่งที่ยิ่งกว่านั้นอีก ศึกษาเอาตั๊ว เครื่องอาศัยในการดำรงชีพของมนุษย์นะ สัตถุศาสตร์ 16 อย่างนี่ วิชาอันสูงสุดในโลก ความรู้ 16 แขนง เพิ่นรู้จักฮอดเฮ็ดไฟฟ้าพุ้น สมัยตะกี้ก็เลย มันธรรมดาเด้ ไฟฟ้า หลอดไฟนั่นนี่ เพิ่นรู้จักเบิด แต่ว่าอันใดที่มันบ่เฮ็ดพาให้คนพ้นออกจากการเวียนว่ายตายเกิดได้ เพิ่นก็บ่นำมาสอน นั่นแหละ ฤทธิ์เดชต่างๆ เพิ่นก็มี แต่ว่าเพิ่นเป็นหยังคือบ่ใช้เพื่อสิปกป้องคุ้มครองคน เพราะคนผู้นั้นสิปกป้องคุ้มครองตัวเองบ่เป็น คนผู้นั้นสิบ่เป็นผู้นำตนเอง คนผู้นั้นสิคอยถ่าแต่ผู้อื่นมารักษาเจ้าของ เห็นบ่ มันเกี่ยวเนื่องโยงใยลึกเข้าไปถึงขั้นว่า การที่สิถึงพระนิพพานได้ คนผู้นั้นต้องไปด้วยตนเอง ฝึกหัดด้วยตนเอง ลำพังตนเอง นั่นแหละ ทำสิเพิ่นรักษาได้บ่ ได้ เป็นจั่งสิบ่ได้ เห็นบ่ล่ะ คือจั่งพวกเฮาเคย เขาเจ้าห้ามฟ้าได้บ่ ได้ ห้ามฝนได้บ่ ได้ ก็นั่นแหละ ไปจั่งซั้นแหล้ว แต่ว่าเขาเจ้าบ่ห้าม มันสิเกิดกลายเป็นประเพณีขอนั่นขอนี่ เห็นบ่ แต่ขนาดบ่ห้ามบ่เฮ็ด มันยังพากันขอฟ้าขอฝน ยังมาให้อันนั้นอันนี้มาปกปักรักษา เฮ็ดบุญบ้าน ป้องกันลมใหญ่ ป้องกันนั่นนี่อยู่เนาะ ถ้าคนมันมีบุญกุศล บารมีมากแท้จริง ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฆ่าก็บ่ตายจั่งซี้แหม มันก็แม่นอีหลีเด้ล่ะ นั่นแหละ จั่งว่าให้พึ่งพาตนเอง บ่แม่นให้ไปพึ่งพาแนวอื่น ซุมื้อนี้ผู้ใดก็ขอร้องเทวดาอินทร์พรหมเต็มอยู่เนาะ ขนาดบวชเข้ามาแล้วก็ยังพากันไปเฮ็ดพิธีชุมนุมเทวดา หรือให้เทวดามาปกปักรักษานั่นๆ นี่ๆ อยู่เนาะ แม่นบ่ล่ะ ให้เทวดามันยังว่าในระดับหนึ่งอยู่ อันให้ผีให้นาคนี่นะ แม่นบ่ซั่น คือเฮาเคยอ่านพ้อ โอ้ย พญานาครักษาวัดนั่น รักษาพระธาตุนั่นพระธาตุนี่ ถ้ารักษามึงปล่อยมันฮ้างหาแม่มึงบ่ แม่นบ่ล่ะ แม่นบ่ล่ะ เอ้า คิดเบิ่งดีๆ เด้อ เวลาเขาไปหาขุดเอาของเก่านำสถานที่วัตถุโบราณเป็นวัด หรือบ่โบราณไปหาลัก อันเงินบริจาคหยอดลงตู้ มึงคือบ่จับไว้ซั่น เนาะ คือมีแต่ตำรวจ หรือกล้องวงจรปิดพุ้น มันมีนาคมีผีแม่งตรงใดไปหาแนวซั่น นั่นแหละคือความเชื่อซื่อๆ เด้นั่นน่ะ มันเป็นความจริงเด้ ปล่อยพระธาตุพนมฮ้างล้มลงมาเฮ็ดหยังซั่น ถ้าว่าหลายก็เลย แต่กี้ว่า 12 ตนมั่ง เจ็ดตนมั่ง มึงปล่อยมันฮ้างเฮ็ดหยัง เนาะ คือบ่เหลี่ยมยุบๆ อยู่คือเก่า แม่นบ่ ขัดสีฉวีวรรณอยู่หั่นตั๊ว กูเห็นแต่คนตั๊ว เฮ็ดอยู่หั่น ส่งสั่งอิฐตัวหนอนมา ถอย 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 พากันเรียงอิฐ อันนั้นอันนี้แตกหักพังก็เอาสั่งรถปูนซิแพคพุ้นเด้ล่ะเนาะ บ่เห็นงูตัวใดมันไปเยื่อยเยื่อยอยู่หั่นแหม แม่นบ่ล่ะ หรือว่าผู้ใดเห็น เอ้า แม่นว่าซั่น มีแต่แนวตั๋วต้มกัน จั่งซั้นแหล้ว คนก็เลยซ่อยเหลือตัวเองบ่ได้ ว่าแต่เฮ็ดอิหยังก็สาธุเด้อโลด ให้ผู้นั้นผู้นี้มารักษา มันรักษาได้จริงๆ มึงรักษาบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย บ่ให้ตายเบิ่งดู มันรักษาได้บ่ล่ะ นี่แหมความจริงหนีบ่ได้ ธรรมชาติที่มันเป็นของมันแบบนี้นะ ถ้าเจ้าบ่ละปัญหาของเจ้าเองนะ พวกเจ้าเอาตัณหาแล้วมาเป็นปัญหา พวกเจ้าเอาความสงสัยแล้วมาเป็นปัญหา ละปัญหาเจ้าของให้มันได้ติ จะสงสัยอิหยังติเนาะ จั่งซั้นแหล้ว หรือมาคอยถ้าจับผิดอยู่นี่ก็มีเนาะ ที่มาคอยถ้าสงสัยนั่นนั่นนี่นี่ แต่ว่าบ่ลงมือทำให้มันข้ามความสงสัยไปได้ มีแต่คาดคะเนเอาแบบนั้นแบบนี้ เว้าแต่เรื่องบุญบารมีนั่นนั่น บารมีเนี่ยนั่น บารมีห่ามึงยังเกิดอยู่เนาะ มึงยังทุกข์อยู่เด้นี่ เว้ากันไปพุ้นน่ะ เว้าแต่แนวอันหยัง ถ้าเว้าเรื่องบารมีสูง เกิดเป็นกษัตริย์จักรพรรดิ เกิดเป็นนั่นเป็นนี่เนาะ เกิดเป็นหยังกะซ่าง ตัวมึงนั่งขมออยู่เดี๋ยวนี้อยู่ไหม เป็นว่าแท็กซี่ ตอนเกิดเป็นหมานี่คือบ่เว้าแน่ โอ้ย ตะกี้กูเกิดเป็นแมงคาม คือบ่เว้า เกิดเป็นแมงคับ คือบ่เว้า เกิดเป็นฮวก เกิดเป็นกบ เกิดเป็นปู เป็นปลา เป็นลิง เป็นไส้เดือน มันคือบ่เว้า เนาะ มันจะบารมีห่างมาทางใด นั่นแหละ ตกนรกมากที่สุดก็แล้วกัน เป็นเปรต เป็นสัตว์เดรัจฉาน มากที่สุด แม่นบ่ล่ะ เอา สมมุติว่าคนผู้นั้นตกนรกนี่ เอาจักล้านชาติ เกิดเป็นคนทีหนึ่ง แล้วตกนรกอีกล้าน หรือตกนรกอีก 2 ล้าน 3 ล้าน หรือ 10 ล้านชาติ เป็นเทวดาทีหนึ่ง เข้าใจบ่ล่ะ จากเทวดาเราลงนรกอีก แน่ ทีหนึ่ง เห็นไหม มันบ่ธรรมดาเด้ คือบ่ไป คือบ่ระลึกชาติตอนไปตกนรกเด้ ถืกไฟไหม้แบบใด อยู่กระทะ อยู่อันพื้นดิน ถืกภูเขาอัดบดแบบใด ถืกก้อนหินใหญ่กิ้งไล่ทับแบบใด กระโดดลงน้ำเผ็ด น้ำแสบ น้ำเค็ม ถูกหนามรัดขาดเป็นท่อนๆแบบใด เขาฟันปากแบบใด เนาะ มันธรรมดาเด้ เฮาบ่ได้เว้านำรูปภาพที่เขาเขียนไว้นำข้างฝาผนังเด้ เว้านำเจ้าของเป็นเอาเอง รู้จักบ่ล่ะ บ่ได้ดีเด้นี่ มีแต่ตกนรก บ่ได้ขึ้นสวรรค์จักเทื่อ ห่ามึงนี่ มีแต่ตกนรก ลึงแล้ว เอาว่าแท็กซี่ มึงอยากลึงนรกคือกูบ่ เอาเด้อ ชาตินี้ก็โลด ไปโลด ให้มันลองชินกับนรกลองเบิ่ง นั่นแหละ โดดลงน้ำ เป็นตากิน ตากินเด้ น้ำมันก็เลย มันหิวแม่นบ่ล่ะ ถืกอันหนึ่งคลื่นเครื่อง หำ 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 มาแต่ทางหลัง อย่างนั้น เสียงฟ้าผ่าในหัวนี่บ่ธรรมดาเด้ เปรี้ยง เปรี้ย ปะ ตึง ตัง ขึ้นมานี่ แล่นบัดนี้ เมื่อย ฮ้อน เหงื่อซัดออกเด้ เทื่อเดียวก็เกิดเป็นแม่น้ำอยู่ทางหน้า เสียงน้ำซ่า ซ่า เป็นตาแสบ ตาแสบ ของมันหิวอยู่แล้วเนาะ ผู้ใดก็แล่นโห่ลงไปแล้ว โอ้ย ก็ว่าลงไปกินน้ำแล้ว โดดลงไปที่บ่แม่นติ ยิ่งกว่าน้ำกรดอีกเด้ นั่นแหละ ลงไปแล้วเจ็บแสบปวดร้อน แล้วอันหนามๆเกี่ยวๆ จักมันมาแหม่ทางใดดอก มันก็ดึงของมันเอาเอง หรือมันเฮาดึงเด้ ขาดออกเป็นท่อนๆ ตายแล้วก็ไปฟื้นขึ้นมาหม่องเก่านั่นแหละ แล่นลงมาอีก ซั่นแล้ว นรกขี้เถ้าร้อนบาดนี้ โอ้ เวตรณีนรกอันเว้าเมื่อกี้นี่ ถืกนรกขี้เถ้าร้อน พวกเฮาเคยกี่กบกี่เขียดกี่ปลาเนี่ยแนวใด เอาละ ระวัง ก็แบบเดียวกันเลยกับเฮากี่หอย กี่ตั๊กแตน กี่ปลาดิบๆ มื้อนี้ เอาลองเบิ่งเด้อ ผู้ใดบ่พ้นเสร็จในนี่ กี่เบิด ใช่แล้ว เฮ็ดแบบโหดเหี้ยมเนาะ เฮ็ดแบบทรมาน หลายแบบ เว้าเรื่องเจ้าของตกนรกเด้นี่ บ่ได้เว้าเรื่องผู้อื่นเด้นี่ เป็นมาเบิด เว้าเรื่องเบ็ดบักใหญ่เสียบนี่ เสียบหม่องกระดานแล้วซอดออกตานี่ ก็นับบ่ได้ก็แล้วกัน ตอนมันเป็น ตายแล้วฟื้น ตายแล้วฟื้น ตายแล้วเป็นอยู่หั่นแหละ เจ็บปวด เจ็บปวด เจ็บปวดอยู่หั่นแหละ เด้อ แล้วก็นั่งกินไส้เดือนบัดนี้ สิไส้เดือนอันเหนียวๆ นั่นเด้ มันบ่ได้อยากกินเด้ ความจริงมันน่ะ นั่งลง มันก็เกิดกลายเป็นกระโป๋บักใหญ่ตั๊ว อยากว่าล่ะ กระป๋องบักใหญ่ บ่แม่นกระป๋องคือซุมื้อนี้เด้ เป็นคือครกหินนี่นะ เป็นปุ่ม เป็นปุ่ม จับกิน จับกิน กลืนลงไปก็อุกกะอักกะอ่วนอยู่ในถ้วย ในท้องเฮานี่ แซ่ขึ้นหม่องกระดานหน้าผาก ระเบิดออกนี่ จักโตได้หั่นบัดนี้ เป็นล้าน แต่ของก็เที่ยวเกิดเที่ยวตาย เที่ยวตายเที่ยวเกิดอยู่ในหั่น ธรรมดาบ่ ไส้เดือน บัดนี้ไส้เดือนใหญ่ก็กิน เห็นว่าฮอดยามใส่เบ็ดกบ พวกกันรู้จักใส่เบ็ดกบสิรู้จักเนาะ ไส้เดือนใหญ่เฮาตัดเป็นท่อน ก็ตัด ก็เป็นท่อนเอเล่ แล้วก็หอบกิน หอบกินอยู่ธรรมดา จั่งซั้นแหละ เขาก็เอาแต่ของไปตัดคือกันเด้บัดนี้ หากบ่มีผู้ตัดเด้ มันตัด มันเป็นมีดใหญ่ตัดเอาเอง ตัด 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 ตัดลงธรรมดา นั่นแหละ แล้วก็เวลาอีกหนึ่ง มันเป็นคือจั่งหินดำเต็ม แบบกำแพงหินนั่นแหละ เป็นห้องขังสี่เหลี่ยม แต่ว่าเป็นหินแท่งทึบ เข้าใจบ่นี่ ตัวนี้ก็ทึบ น้ำผุดมาแต่ไสบุแหล้ว มันหนีตายบัดนี้ ดันขึ้น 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 น้ำก็เข้าดังเอานี่ก็หายใจเอาน้ำ ระเบิดมันนี่อีก ตายดิ เที่ยวเป็นแล้วเป็นอีก ธรรมดาบ่ มันถืกต้มเดือดๆ อีกเด้ ว่าฆ่าปลามาต้ม จื่อได้ขนาดเลย อันนี้ก็เลย ปลาเฮาก็ขังไว้ 5-6 มื้อแล้ว ปลาเข็ง หลายตัวเติบ เจ็ดตัวนี่แหละ บัดนี้เอามันลงไปซะก่อน แล้วก็เอาหอมกับพวกนี้ลงไป ตะไคร้ลงไป เอาหมากพริกป่นนั่น มันหิวไหม มันก็กินล่ะเนาะ เอาน้ำใส่กระทะไว้ เสียบปลั๊กไฟฟ้า แล้วก็เอาคิดเบิ่งว่าน้ำค่อยๆ ฮ้อนไหม นั่นแล้ว มันตายกึ่งดึง ตาก็สวดออกขาวๆ หลอกๆ เลย เฮ็ดเบิดเด้ เว้าเรื่องเจ้าของตกนรก บ่ได้เว้าแนวอื่น บ่ได้เว้าเรื่องผู้อื่นเด้นี่ บ่ได้แม่นไปเห็นมาแค่นั้นเด้ เป็นมาแล้ว อันนี้เว้าเรื่องตกนรก จั่งซั้นแล้ว นั่นแหละ พิสูจน์เอา ไผก็เลย เว้าแต่ของเป็นเด้ บ่สิเว้าเรื่องไปสวรรค์ มันบ่ไปจักเทื่อนี่นะ ก็เลยว่า อย่ามาพึ่งบารมีหลวงพ่อนี่เด้อ บ่มี มีแต่ตายเป็นผีนรก อยากบ่ล่ะ ผีนรก นั่นแหละ อยากให้ทุกคนฝึกหัดศึกษาด้วยตนเอง เฮ็ดเอาเอง ชาติก่อนเฮ็ดกรรมใดไว้ ก็บ่รู้ว่า คำว่าชาติก่อนบ่แม่นติดกันเด้ อาจสิล้านชาติที่แล้ว แสนชาติที่แล้ว หมื่นหรือพันชาติที่แล้ว หรือเจ็ดชาติที่แล้ว แปดชาติที่แล้ว หรือชาติเมื่อกี้ เพราะว่าการให้ผลของกรรมน่ะ มันบ่แน่นอนเสมอไป แต่ก็เป็นตามความหนักความเบาของมันเด้ แม่นบ่ล่ะ ครุแปลว่ากรรมอันหนัก อากินกรรมทำเป็นประจำหมู่นี่ อาสันนกรรมเวลามันมาให้ผลจั่งซี้ จั่งซี้แล้ว ตัดรอนชีวิตไปจั่งซี้ ตัวเองเฮ็ดเองได้หั่น ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้นเด้ เอา เขาก็สิทำมันเฮ็ดหยังเนาะ จิตเจตนาเป็นตัวกรรม ตัดตรงที่ความคิดนี่ก็อย่าบ่นี่ จะคิดอิจฉาริษยาไผ จะอยากได้ของไผ จะไปปล้นจี้ฆ่าไผ จะไปทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สินอิหยังเถอะ นี่ หยุดตัวคิดนี่เด้ล่ะ ตัวที่หยุดมันได้ก็ดี นั่นแหละ ให้ตัวเองเป็นผู้นำตัวเองเด้บัดนี้ ตัวนี้บ่มีผู้ใดหยุดให้ไผได้เด้เนาะ แม่นบ่ บ่มีผู้ใดหยุดความคิดให้ไผได้เด้ นี่ เห็นว่ามันมาหม่องอัตตาหิอัตตโนนาโถ ตนแลเป็นที่พึ่งของตนเนาะ แม่นบ่สัตว์ มันบ่ได้คืออดอยาก ขอกันได้เด้ อดอยาก บ่มีข้าวกินขอแหน่ก็ให้ได้อยู่ บ่มีเสื้อผ้าแหน่ได้อยู่ ขอเงินก็ให้ได้อยู่ แม่นบ่สัตว์ ขอความเชื่อ ขอความเห็นให้บ่ได้ ขอความคิดก็ให้บ่ได้ แม่นบ่ล่ะ พวกเจ้าต้องฝึกหัดตัวเอาเอง พวกเจ้าต้องเฮ็ดเอาเอง พวกเจ้าต้องเป็นผู้นำเอาเองเด้ ทั้งที่นำพาตัวเองตกนรกมันพอแฮงแล้วเด้เนาะ ถ้าว่าไปสวรรค์ก็พอแต่ได้เห็น ฮอดบ่ได้อยู่ ฮอดบ่ได้อยู่ อยากอยู่ก็บ่ได้อยู่ ขนาดนั้นแล้ว มันบ่แม่นคนบุญเด้ นี่คนบาป รู้จักบ่นี่ นั่นแหละ พวกเจ้าต้องฝึกหัดเอาเอง เป็นผู้นำเอาเองนะ เพราะทุกคนนี่สิหนีบ่พ้นเด้ ความตาย สิไปลี้อยู่ไส ไผสิมากันเจ้า เอ้า สิ่งศักดิ์สิทธิ์มันอยู่ไส มาป้องกันตายให้แหน่ แม่นบ่ล่ะ ผู้มีเหล็กไหลก็บ่ป้องกันแก่เจ็บตายได้ หมอก็บ่รักษาความแก่เจ็บตายได้เด้ มีแต่ตาย แต่หมอก็ยังรักษาตัวเองบ่ได้อยู่เนาะ มันก็แก่เจ็บตายคือกัน กฎหมายก็บ่เห็นว่าสิออกห้ามแก่ ห้ามเจ็บ ห้ามตาย แม่นบ่สัตว์ จั่งซั้นแล้ว บ่มีสิ่งศักดิ์สิทธิ์อยู่ไส มันคือบ่มาป้องกันแก่กันเจ็บกันตาย แม่นบ่ล่ะ ขอผีสางนางไม้ ขอพญานาค ขอพญาครุฑ ขออีหยัง นางกวัก กับหนังบักบ้องบักแก้ว อีหยังก็คือหั่น อ่องป่อง โลกข้าวสารอาหาร อีหยังจั่งซี้ กุมารทอง กุมารทองว่าซั่น เอาไปมานั่น โอ้ย สารพัด แต่คนเอามาเพื่อสิให้ปกปักรักษาเจ้าของ อีหยังก็ชูชกก็มี เอามาเป็นของหาลาภหั้นนะ หาลาภแม่มึงบ่ ก็แม่นว่าขอทาน มันสิเอาหยังมาให้สู ชูชกก็เอามาบัดนี้ ผู้ใดบูชาชูชกบ่อึดบ่อยากว่านะ โอ้ย หังอึดหังอยาก จนจั่งว่าขอทาน แล้ว เทพนั่นเทพนี่ โอ้ย ถ้าอยากให้เขารักษาตัวเองก็ต้องรักษาตัวเองให้เป็นซะก่อนตั๊ว แม่นบ่ซั่น ถ้าอยากให้ผู้อื่นช่วย ตัวเองก็ต้องช่วยผู้อื่นก่อนตั๊ว นั่นแหละ การทำตนเป็นที่พึ่งของตน คือการได้ช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน จักว่า ถ้ารักตัวเองจริงๆ แล้วล่ะก็อย่าไปทำร้ายผู้อื่น แม่นบ่ซั่น รักใดที่จะเสมอด้วยรักตนไม่มีดอก ถ้ารักตนแล้วก็อย่าไปทำร้ายคนอื่น อย่าไปเบียดเบียนเขา ไปทางใดก็ดีเบิด ถ้าเฮามีหัวใจ บ่เคยคิดเบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สิน นั่นแหละ ตรงนั้นแหละสิกลับเกิดขึ้นมาเป็นบุญญาฤทธิ์ปกปักรักษาตัวเอง เป็นบุญญาฤทธิ์มรรคสิทธิฌาน เป็นไปในหนทางเดียว คนที่ทรงอารมณ์มันเป็นกุศลนั่น จักว่าล่ะ เกิดกลายเป็นเรื่องโบราณว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฆ่าก็บ่ตาย ไปทางใดก็แคล้วคลาดและปลอดภัย เพราะตัวเองบ่เคยคิดทำลายเบียดเบียนไผ มักช่วยเหลือและแบ่งปัน ไปทางใดก็บ่อึดบ่อยาก จักว่าล่ะ นะ จึงบอกว่าเฮาจึงเอาธรรมนี่ เอาความจริงนี่เป็นใหญ่ แล้วก็ไปฝึกหัด แต่ธรรม ธรรมมันหยังล่ะ ธรรม แม่นบ่ซั่น ก็ไปเรียนรู้เอาเองนี่แหละเว้ย หนังสือพระไตรปิฎกก็มี ฟังอยู่นี่กันก็พอเข้าใจแล้วล่ะ นั่นบ่ล่ะ นั่นแหละ ธรรมคือหยัง ทานก็เป็นธรรม ศีลก็เป็นธรรม เป็นกุศลธรรม เข้าใจบ่ล่ะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นี่เป็นธรรม เป็นกุศลธรรม ถ้าอกุศลธรรม ก็บ่ให้ทาน ก็บ่สนใจเรื่องศีล ก็บ่สนใจสิบำเพ็ญตนเอง ก็บ่สนใจว่าสิไปเห็นตามความเป็นจริงได้ คำว่าปัญญา เห็นไหมล่ะ ก็บ่มีความเพียรพยายามในการสิทำบุญนะ บ่อดบ่ทนหยัง ผู้ใดว่าจั่งใด กูฟาดปากแม่งเท่านั้นคือกันเนาะ มันก็กลับกันแค่นั้นเอง สัมมากับมิจฉาเป็นคู่ขนาน มันอยู่นำกันบ่ได้ แต่บ่นี่ นี่คู่ขนานเป็นจั่งซี้ เห็นชัดบ่ล่ะ มันอยู่นำกันจั่งซี้บ่ได้ มันไกวกันบ่ได้ มันต้องพละออกจากกัน นั่นแหละ เดี๋ยวแนะนำให้อยู่นี่ อาศัยกำลังของอาการปีติเด้อ มาเพื่อเป็นการปรับธาตุ ปรับปรุงรักษาโรคตนเอง ก็มาเฮ็ดเอาเองตั๊ว ถ้าตัวเองบ่มีศรัทธาแล้ว บ่มีทาง เฮ็ดลองๆ เบิ่งเทื่อหนึ่งสองเทื่อ โอ๊ย บ่เซาดอก บ่เซาก็ซ่างแล้ว บ่แม่นกูแหม เนาะ กูบ่ป่วยเด้ กูนี่ ถ้าตายอย่างเดียวเด้ บ่ป่วยเด้อ เทศน์มานี่จักปีแล้ว บ่เซาจักเทื่อเนาะ ถ้าตายเอาโลดเด้ สิบอกให้เด้อ มื้อใดเซาเทศน์คือตาย มื้อใดบ่เห็นออกมาก็ตายเด้ สิบอกให้ จั่งซั้นแหล้ว พวกมาอยู่นี่ จักเป็นอิหยัง เขาเรียกก็ไข้เป็นหวัด เขาเรียกก็เป็นนั่นเป็นนี่ แล่นพากันไปแต่โรงพยาบาลเนาะ เอ้ย มันเป็นจั่งใดน้อ บ่สบายโลด เฮาคือสบายแท้เนาะ บ่ป่วยจักเทื่อ ถ้าตายเอาเลยเด้นี่ จั่งซั้นล่ะ นี่แหละเอิ้นว่ากำลังของฌาน กำลังสมาบัติ กำลังสมาธิ อาการปีติ มันรักษาของมันเอง มันปรุง มันปรับธาตุ ปรับปรุงของเจ้าของเองดอก สิให้ผู้ใดมารักษาเดี๋ยวนี้ ตะกี้เขามาคุมให้ไปฉีดอิหยังโควิด โควิดนั่น บ่ฉีด โอ้ย ฆ่ากูโลด บ่ได้สะออนเด้ แล้วเกิดมาแก่มาเจ็บมาตายบ่แฮง มึงสิมารักษาหาแม่มึงบ่ เห็นบ่ มันพากันตายเอา ตายเร็วกว่ากูอีก กูบ่ฉีด มีการเอานั่นอันนี้บังคับบ่ให้ตาย กูบ่ไปไสอยู่แหมเนาะ แม่นบ่ล่ะ ก็กูบ่ไปไส กูสิสะออนสูบ่ นั่นแหล้ว พวกไปฉีดเป็นได คราวเดียวป่วยแล้ว ก็โซะเกะเซะเข้าไปล่ะ จักแม่นหยัง แขนบ่เคยลอยก็ลอย แขนขาลอย มึนหัว มึนสมอง ฮวก อ้วก ฮาก นั่นๆ นี่ๆ มีแต่แนวเป็น โซะๆ เซะเซะไป แม่นบ่ล่ะ จั่งซั้นตั๊ว ร่างกายมันสมดุลของมันอยู่แล้ว เอาแนวอื่นมาปนเฮ็ดหยังเนาะ มันก็แท็กซี่ เอาแล้ว เฮาเชื่อมั่นในธรรม เฮาเอาธรรมเป็นใหญ่ เกิดแก่เจ็บตายเป็นธรรมดา นี่ เฮาก็เชื่อมั่นเกิดแก่เจ็บตายเป็นธรรมดา หนีตรงใด หนีบ่พ้น หิวกระหายมันกิน ร้อนก็เฮ็ดให้มันเย็น หนาวก็เฮ็ดให้มันอุ่นตั๊ว แม่นบ่ล่ะ ก็อยู่แค่นี้หนึ่งนี่ ประคองไปซ้ำตายหนึ่งเนี่ย ผู้ใดก็เกิดมาหากินซ้ำตายนะ มันสิหยังกระดอกกระเดียกับพวกกัน พวกหาเสียงการเมืองไปจั่งซี้ เนาะ ลูกเต้าเหล่าหลานผิดเถียงกัน แย่งมูลมรดก โอ้ย เว้าพื้นกัน กบนั่นกบนี่ ขอรอแค่แหล่ ปานสูสิบ่ตายเนาะ ยังกระดอดให้สู ยังว่าเด้อ บุญกุศลบ่ได้คิดคำนึง มีแต่อยากได้กับอยากเอา เนาะ จะสร้างเขาดอกว่า บ่แม่นเฮาแหม มันบ่แท็กซี่ แต่มันแม่นธรรมดาเด้ คนผู้นั้นต้องเข้ามาสัมผัสศึกษาเอาเองเด้ แต่ว่าอันเรื่องบวช กูก็เคยบวชมาเหมือนกัน มึงสึกหาแม่มึงบ่ เนาะ มึงเป็นอรหันต์บ่ จั่งซี้แหล้ว ถ้าเว้าเรื่องแนวจั่งซี้ก็ดี คือเฮาให้ฝึกหัดสมาธิ เฮ็ดให้จิตตั้งมั่น มันก็มีแปลกแหวกแนวหลายวิธี เอา ฝึกลองอธิษฐานกระดาษออกจากผ้าลงเด้อ เสียงบ่เพิ่นเด้อ โอ้ย เฮ็ด โอ้ย เล่นกลดอก ว่าซั่น กลแม่มึงบ่ มึงบ่ทันได้เฮ็ดจักเทื่ออยู่ แม่นบ่ซั่น นี่คือมันบ่ยอมทดสอบทดลองเอาเอง เฮาบ่ได้เป็นผู้จับผู้บายนำมันเลยเด้ เขาก็เห็นแต่บอกเฮ็ดจั่งซี้จั่งซี้ซื่อ เฮาบ่ไปสูดเลย แม่นบ่ล่ะ ของส่ำนี้ก็ยังบ่กล้าลงมือเฮ็ด มันสิไปฮู้ธรรมละเอียดลึกซึ้งปานนั้นได้จั่งใดเนาะ บ่ทดสอบทดลองเรียนรู้ด้วยตนเองแหม เบิ่งผู้อื่นเฮ็ด มันก็วิจัยวิจารณ์ไปอย่างหนึ่ง ไปคาดคะเนคำนวณเอา ไปสรุปความเห็นเอาเองว่า แม่นแล้ว เจ้าเฮ็ดจั่งซั้น แม่นแล้ว เจ้าเฮ็ดจั่งซี้ โตมันเองอยู่แท้ๆ มันคือบ่เฮ็ดเฮา ตั้งเฮาบอกเนาะ จั่งซี้บ่ มันสิอัน เนี่ย มันสิไปฮู้ธรรมได้จั่งใด มันสิไปฮู้ความจริงได้จั่งใด ตัวเองก็ยังบ่ทดลองเอาเอง แน่ เรื่องแค่นี้เอง บัดนี้ผู้เขาเป็นนี่ เอ้า มันก็รู้ในตัวเขาเองเด้บัดนี้ เอ้า โอ้ แปลกประหลาดเว้ย นะ นั่นแหล้ว ถ้าเฮาพลิกแพลงแปลงยอดมันมาให้เราเด้นี่ หาวิธีลัดมาให้เด้ เขาบ่ได้เฮ็ดจั่งซี้เด้ตะกี้ พุทธเขาเฮ็ดเบิ่งว่าผู้สาวผู้ใดมักเขาพุ้นเด้ เนาะ ตั้งแต่กี้เขียนชื่อผู้สาวใส่เขาเฮ็ด ทั้งไปเบิ่งนำเขา เป็น 10 คนพุ้น เขียนชื่ออีนั่น อีขาว อีแดง อีดำ อีตูบ อยากว่าล่ะ อีขาว อีแดง อีดำ อีตูบ อีเขียว อีเปรต ลุยถุง เขียนเข้าไป เขาเขียน แล้วก็พัน เขาเฮ็ดคือเฮาเฮ็ดนั่นแหละ ก็เฮาไปเลียนแบบเขา บางเขาก็ท่องคาถาสาธุวัตสิโมนว่า ใครคิดถึงข้าพเจ้าด้วยความจริงใจในขณะนี้ ว่าเด้ ขอให้รายชื่อคนคนนั้นจงออกมาด้วยเถิด ว่าเด้ มันก็ออกมาอีหลีเด้ เอ้า เบิ่งสองเทื่อซ้ำ บักนั้นเฮ็ดอีหลี โอ้ แหม สู้ๆ บอกกูเด้ เฮาก็มาพลิกแพลงแปลงใหม่ ทีแรกก็เฮ็ดคือเขาก่อน โอ้ แม่นอีหลี ต่อมาก็มาเฮ็ดภพภูมิอันนี้ ต่อมาก็เบิ่งผู้ใดตายแล้วไปไส ต่อมาก็เฮ็ดสิ่งวัตถุสิ่งของ ปากกา ผ้าปู ใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้นดอก เฮ็ดทดลองเบิ่ง โอ้ ด้วยตนเอง โอ้ย อันขอนบักใหญ่มันยังออกได้ กูเอากูออก เบิ่งกันหน้าก็เอาแต่ของพันที่ตัวเองตั๊ว พันใส่ผ้าเนี่ย เอาแต่ของพันเอาเอง จั่งว่าล่ะ บอกเราตัววิธีใดก็เลย ทดสอบทดลองเล่นเบิ่งเราเอง มันก็เป็นกำลังจิตกำลังฌานเจ้าของเองเด้นี่ เป็นกำลังใจเจ้าของเอง แต่ของพิสูจน์เอาเอง รู้เอาเอง เห็นเอาเอง เป็นเอาเอง จะอธิบายผู้ใดฟังเฮ็ดหยัง แม่นบ่ล่ะ หรืออาการปีติในองค์ฌานต่างๆ ที่เฮานำมาใช้ปรับธาตุเจ้าของเอง รักษาเจ้าของเอง เผากรรมเจ้าของเองก็ว่า รักษาโรคเจ้าของเองก็ว่า แน่ ก็ฝึกหัดเอาเองตั๊ว อันนี้มาฟังแล้วก็คิดได้บัด คาดคะเนเอาเอง บ่แม่นดอก ว่าเด้ บ่แม่นก็ซ่างแม่งเด้ บ่แม่นกู กูบ่ป่วยจักเทื่อเด้ กูถ้าตายเอาโลด นั่นแหละ ศึกษาเอาเอง ของสิ่งทั้งหลายเหล่านี้มันเป็นของที่ต้องรู้ได้เฉพาะตัวเองอะเนาะ ตัวเองเฮ็ดเอาเองแล้ว โอ๊ย บ่เชื่อดอก บ่เชื่อก็ซ่างมึงแล้ว มึงเฮ็ดเอาเอง กูบ่ได้ซูน บ่ได้บายนำมึงแหมเนาะ บ่เชื่อ บ่เชื่อกูก็สิงึดมึงแน่แล้วเนาะ มึงเชื่อหรือบ่เชื่อแท็กซี่ ก็มึงเฮ็ดเอาเอง เชื่อบ่เชื่อก็ซ่างหัวมึงเด้ จั่งซั้นแหล้ว มึงเฮ็ดอันนั้นอันนี้ออก บ่เชื่อก็ซ่าง ตัวมึงเฮ็ดเอาเองแหมเนาะ นี่แล้วก็ต้องจั่งซี้ตั๊ว ของพวกนี้ คืบ เอาก้อนหินคืบ เบิ่งพลังจิตเจ้าของเอง ว่าจิตเฮามีกำลังมากน้อยเพียงใด สามารถอธิษฐานให้ก้อนหินนั้นมีฤทธิ์มีเดช สามารถที่เฮ็ดเคลื่อนที่เคลื่อนของ แต่ของก็มาเฮ็ดเอาเองตั๊ว ถ้าเฮาเบิ่งผู้อื่นคืบ เฮาก็คำนวณไปเด้บัดนี้ แม่นแล้ว ยับไปหน้า ยับมาหลัง แม่นบ่ บัดเจ้าของเฮ็ดเองเด้บัดนี้ เฮ้ย เป็นไปได้จั่งใดว่ากูคืบเอง แม่นบ่ล่ะ ซั่นแหละ คืบบุนี่ หลายแบบ คืออาการปีติสั่นโยกนี่ แต่เป็นผู้อื่นเบิ่งเฮา แม่นแล้ว เฮ็ดเอาเอง แม่นบ่ล่ะ คือว่าเฮาสั่นเอาเอง เฮาโยกเอาเอง บัดเจ้าของมาเฮ็ดแล้ว เอ้า ก็เป็นที่น่าอัศจรรย์บ่ล่ะ นั่นแล้ว และเหนือกว่านั้นไม่มีบ่ล่ะ นะ นั่นแหละ ฝึกเอาตั๊ว เพื่อให้เกิดจิตมีกำลัง เมื่อมันมีกำลังแล้วมันก็สามารถประหัตประหารปัญหาได้หั้นตั๊ว จักบ่ล่ะ ละตัณหาก็จะนำปัญหา อยากว่าเข้ามาสงสัยนั่นนั่นนี่นี่ สร้างแต่ปัญหาให้ตัวเองเนาะ บ่แม่นปัญหาเพิ่นเด้ บ่แม่นตัณหาเพิ่นเด้ เพิ่นบอกซื่อๆเด้ ได้บ่ได้ก็ซ่างเด้ เนาะ สอนบ่ได้ก็ให้นรกสอนมัน มันยากอีหยังเด้ ไปซ่างซั่นเนาะ กูมันตกนรกมาหลายเด้อ เพราะกูสอนบ่ได้ สิไปสวรรค์มันก็บ่ให้เข้า สิไปเข้าไปหลังใดก็บ่ให้เข้า หีแม่มึงนี่ เนาะ นั่นแหละ จั่งว่ามาฝึก มาหัด มาเฮ็ดเอาเองตั๊ว เอาตัวเองทะลุออกจากผ้าได้แล้ว ก็เอา เฮาก็บ่ได้คาดคิดเด้ อันเรื่องว่ามันทะลุออกจากห้องได้ จักว่าล่ะแท็กซี่ กูก็เอาผ้าจั่งซี้เด้อพันกูเอง หั้งบ่แม่นมือพันจั่งซี้เด้ โอ้ย สุก็มีปัญญาสมองอีหยังสูได้เถาะเว้ย เฮ็ดจั่งใดก็เลย สิให้ผู้อื่นมาพันได้จั่งใด เจ้าของโตบักใหญ่ปานนั้นเนาะ ก็เฮ็ดคืออันปากกาก็ได้ตั๊ว นอนลงไปดึงผ้ามาทับเจ้าของ ก็ดึงส้นไว้ดีๆ ก็กิ้งทับไปตั๊วบัดนี้ ถ้าผู้ใดรู้จักวางจิตไปแล้ว บ่ต้องว่าคาถาก็ได้ เห็นบ่ซั่น ตอนแรกมันบ่รู้จักว่าสิว่าหยัง เป็นธรรมดา คนเฮาต้องจิตต้องมีเครื่องเกาะซะก่อน แต่เฮาก็เกาะสิ่ง ว่าซั่นเพิ่นสิพากันบริกรรมพุทโธมั่ง ธัมโมมั่ง สังโฆมั่งบ่ หรือแม้กระทั่งว่าการที่สิกล่าวอิหยังขึ้นซะก่อน ต้องนะโมสามจบก่อน ต้องพุทธังธัมมังสังฆังก่อน แม่นบ่ซั่น ที่จริงบ่ว่าก็ได้แหม แม่นบ่ล่ะ บ่ว่าก็ได้เด้ล่ะ จั่งซั้นแล้ว แต่ว่าคำว่านะโมเนี่ย เฮาจนว่าอยากลืม แต่ว่าเฮาว่าแนวใหม่อื่นแทน คำไหว้พระของเฮาในประจำจิตนั้นอยู่แล้ว ก็นะมัตถุพุทธานังเด้ล่ะ จั่งซี้เด้ ที่ไหว้พระนี่ก็ดี บ่ว่านะโมก็ได้ ก็นะโมมันอยู่นี่อยู่แล้ว อยากว่าอยู่ใจเจ้าของ นั่นแหล้ว ทำความเคารพนอบน้อมพุทธเจ้าทุกพระองค์ ทำความเคารพนอบน้อม ก็เคารพนอบน้อมพุทธเจ้าองค์นั้น คำว่านะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะก็เลยแม่นบ่ล่ะ แล้วก็แปลเอาตั๊ว และที่ถ้ามันเป็นแล้วน่ะ มันง่ายๆเด้บัดนี้ ถ้ามันเป็นแล้วเด้มันจั่งง่าย แต่ว่าเป็นมันบ่ง่ายเด้ สิไปว่าหยังกับคนเบิ่งซื่อๆบ่ทดลองเนาะ เอาตัวเองออกจากผ้าได้แล้ว ก็ไปยืนพิงห้องซื่อๆ ประตูหน้าต่างล็อกไว้ เข้าใจบ่ วามไปใด ออกมาข้างนอกประตูได้เสยเว้ย แม่งว่ากูสิเข้าไปเอาของในห้องได้จั่งใด ประตูมันล็อก จั่งซั้นแล้ว งัดตันตัวบัด บัดจะเข้าไปมันเข้าไปบ่ได้ รู้จักบ่ อึเข้าไปคือเก่าแล้ว ตอนมันออกมานี่มันบ่ได้คิดหยัง มันออกมาได้แหม ออกจากห้อง ห้องล็อกไว้ หน้าต่างก็ปิดเบิดเด้ บาดนี้มันอยากเข้าไปติ นี่เห็นบ่ ความอยาก เข้าใจบ่ ความอยากนั่นล่ะเป็นปัญหา กุมเข้าจั่งใดก็เข้าบ่ได้ มื้อนี้กูวางจิตแบบใดวะ นั่น เห็นบ่ มันคาคิดอยู่นั่นน่ะ กุมเฮ็ดอยู่หั่นแล้วก็บ่ไป โอ้ย อันนั้นอันนี้ก็สิเสีย ถึงเวลาไปหั่นไปนี่ก็แม่งบาดใดเดียว งัดหน้าต่าง เติงเติงอยู่ เบิดฤทธิ์ จักว่า นั่นว่าแม่นฤทธิ์ดอก มันเป็นอีหยังที่ว่างๆ มันจั่งออกมา แล้วก็ฝึกเด้บาดนี้ โอ้โห มันเป็นเอาเองเด้ตัวนี้ ฝึกไปฝึกมาอยู่หั่นแหละ ได้มั่งบ่ได้มั่ง ได้มั่งบ่ได้มั่ง เฮ็ดไปเฮ็ดมา โอ้ มันเป็นแบบนี้ เฮ็ดไปนั่นแหละ แล้วกระทั่งเฮ็ดตัวลอยมัน ฝึกเอาตัวอยู่แนวนี้ อยู่ในนี่ มีแนวเล่นหลายกะด้อ แม่นบ่ล่ะ ฝึกตัวผ่าจนชำนาญ จนทะลุออกจากห้องได้ เดินผ่าต้นไม้ภูเขาได้ตั๊ว แน่ หาวิธีแนวหมู่นี้มาสอน ว่าเอา เฮาเป็นแนวนี้ เฮาก็เอาแนวนี้ตั๊วมาบอกเนาะ เฮาบ่เป็น เฮาสิเอาหยังมาบอกอยู่นี่ เขาเจ้าเป็นอย่างอื่น เขาเจ้าก็เอาแนวอื่นตั๊วมาบอก แม่นบ่ซั่น เขาเจ้าเก่งกสิณจั่งซี้ เอาแม่ สิบอกวิธีฝึกกสิณให้ เจ้าไป ต้องไปอยู่ป่าผู้เดียวอีก แม่นบ่ล่ะ ผู้ใดฝึกกสิณดินก็ไปหาดินสีอรุณ จักดินสีอรุณบ่บุ ดินแดงๆ จักหน่อยนั่นแหละ มาฉาบทาพอดี 1 คืบกับสี่ข้อมือเจ้าของเอง ตุลูดไปนั่นน่ะ 1 คืบกับสี่ข้อมือเจ้าของเอง เฮ็ดเป็นดวงกสิณ ก็ไปนั่งอยู่ผู้เดียวบัดนี้ หาตั่งหาโต๊ะมานั่ง ปฐวีกสิณัง ปฐวีกสิณังอยู่หั่น จนกว่าว่าสิสำเร็จ จำภาพได้ซะก่อน หลับตาเห็น มืนตาเห็น หลับตาเห็น มืนตาได้เป็นเสมอกันแล้ว ก็ทรงอารมณ์แช่ไว้ จิตแห่งวางจิตเป็นอุเบกขาดีๆ แล้ว มันก็จั่งสิเปลี่ยนเป็นภาพนั้นภาพนี้ได้ จั่งสิเปลี่ยนประกายผึกได้ก็บัดนี้ ใช้เวลานานซ้ำ อันนี้เฮาลัดให้เด้นี่ เห็นบ่ล่ะ บอกตามตรง กสิณ 10 เฮาเป็นเบิดเนี่ย เข้าใจบ่ล่ะ ที่แรกนั่นน่ะ ที่เฮ็ดบ่ได้รู้โตเลย บ่จักหยังเลยนั่นน่ะ กสิณน้ำ นอนเมบอยู่ซานน้ำ ก็ยังว่าอยู่ น้ำเป็นคลื่นเป็นคลื่นนั่นน่ะ มันเป็นคือซานน้ำเลยไหลไปกลางน้ำหมดเด้ แต่ว่าตอนเฮาบ่ได้คิดหยัง เฮาเป็นอารมณ์เป็นหนึ่งแล้วนี่ จิตเป็นหนึ่งแล้วนี่ เกิดกลายเป็นประกายผึก จักบ่ล่ะ หัง บ่เป็นทรง บ่เป็นวงกลมแบบมีขอบเด้ ยุบยับยุบยับ แต่ว่าเป็นทรงกลม จักบ่ล่ะ แล้วเปลี่ยนปุ๊บไป ปุ๊บไป ปุ๊บไป จักฮู้หยังเห็นหยังได้เบิดเด้บาดนี้ จั่งซั้นแล้ว แต่มาก็เอามาปรับเอาตั๊วเนาะ เขาไถนาอยู่ก็เฮ็ดได้เด้บาดนี้ หมายถึงเป็นกสิณดิน เอา กูคือเป็นแนวนี้หั่นตั๊วบาดนี้ บ่ฮู้จักหยังเด้ เฮ็ดไปนั่นแหละ สีเขียวก็เบิ่งต้นไม้ซื่อๆ ก็เป็น บ่ได้ไปตัดวงกลมอีหยัง สีขาวก็เหลียวเบิ่งอันหยังที่มันขาวๆ ก็ได้ จั่งซี้แหล้ว เดี๋ยวเบิ่งปลายไม้ปลายไผ่ที่มันลู่ไปลู่มา มันก็สามารถจับภาพได้เว้ย มันธรรมดา อันแบบบ่ฮู้จักหยังดอกอันนั้น แต่ว่าจับมันได้ว่ามันควรเฮ็ดแบบนี้แบบนี้ซื่อๆ อันนี้พวกเจ้าบ่มีเวลาปานนั้นดอก มาฝึกเอา หาวิธีมาโลด สิเฮาลัดให้เด้นี่ เห็นบ่ล่ะ เดี๋ยวก็เอาผลมันมาให้แต่ละคน แต่ว่าก็ฝึกเอาแน่แหละ จักหน่อยเลยเนาะ นะครับ ล้วนแล้วถ้าเป็นการทรงอารมณ์มันเป็นกุศลเบิด พุทธเจ้าทุกพระองค์ก็สอนให้พวกเฮาทรงอารมณ์อันเป็นกุศล คิดเป็นกุศลเบิดนั่นแหละ ทีแรกก็เลย สัพพะปาปัสสะ ก็จะมาขันติปรมังตะโปแน่ สัง ก็มีความอดความทนรักษากุศลไว้แน่ ว่าซั่น ก็นั่นแหละ ก็มีความเพียรพยายามนั่นเลย ห้วย คนเฮาต้องมีความพอใจในการที่ทำได้สิ่งหนึ่งสำเร็จเบิดเด้ เห็นว่าพวกเฮาพากันสวดมหาธารณปริตรอยู่นั่น มาแล้ว อย่างนัตถิฉันทัสสะหานิ นี่ มีความยินดี มีความพอใจ เห็นบ่นี่ พอใจในธรรมอันนี้ กุศลอันนี้ นัตถิธัมมเทสนายะหานิ นี่ ฟังธรรมเป็นนิจ มีความยินดี พอใจในการที่ฟังธรรม ใคร่ครวญพิจารณาธรรม นัตถิยังอีกบัดนี้ วิริยัสสะหานิ เห็นบ่ล่ะ เนี่ย เกิดความเพียรพยายามในการกระทำนั้นไปเรื่อยๆ นัตถิวิปัสสนายะหานิ มันก็รู้แจ้งเห็นจริงตามความเป็นจริงได้ โดยความเข้าใจซะก่อน เข้าใจบ่นี่ ความเห็นเป็นไปตามความเป็นจริง วิปัสสนายะหานิ ต่อมาก็นัตถิสมาธิทัสสะหานิ เกิดความตั้งมั่นขึ้นในตนเอง แล้วก็นัตถิวิมุตติยาหานิเอง เห็นบ่ล่ะ ก็เข้าสู่โหมดแห่งความหลุดพ้นเป็นตัว จั่งซั้นแล้ว นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ เมื่อเฮามีความเห็นตามความเป็นจริงได้แล้ว สมาธิจิตมันตั้งมั่นได้ง่าย เข้าใจบ่ล่ะ เมื่อมันตั้งมั่นได้ง่ายแล้ว ถ้ามันบ่หวั่นไหวกับสิ่งใดสิ่งหนึ่งที่มากระทบกระทั่งแล้ว มันก็วิมุตติยาหานิ แปลเบิ่งในปะหยังเนาะ อยู่ในมหาธารณปริตรนั่นแหละ บ่แม่นว่ามันสิ ว่าแต่สิป้องกันอันตรายหยังให้เฮาได้อย่างเดียวเด้ ต้องสวดด้วยความศรัทธา ด้วยความตั้งมั่นในตนเองคักๆ เด้ เข้าใจบ่ล่ะ ที่เฮาสวดมนต์ด้วยความศรัทธา ด้วยจิตเป็นหนึ่งเด้ เห็นบ่ เป็นเอกัคคตาจิต เอกัคคตารมณ์ จิตเลยมีกำลังขึ้นมาเอง ก็เลยต้องอาศัยบทนำเหล่านั้นแหละ เข้าใจบ่ล่ะ คือคำบริกรรมนั่นแหละ ที่จริงมันบ่อิหยังมากเลย ถ้าสิเว้าอีกแบบหนึ่ง เด็กน้อยในสมัยพุทธกาล มันเด็กน้อยขอทาน มันไปนอนอยู่ใต้เกวียนเขานี่แหละ พอดียักษินีมันมาหากินคน เรียกว่าล่ะ พอดีมันไปเห็นเด็กน้อย มันกำลังสิเดมือ มันละเมอซื่อๆ เด้นั่น เด็กน้อยมันละเมอ มันเคยเข้าไปหาขอทานในวัดนั้นว่า มันเคยยินเขาเว้าคำนมัสการพระเจ้า มันเลยละเมอ โอ้ มันก็เลยว่า นะโมพุทธัสสะ ว่าซั่น ยักษ์นี่ซูน พอแต่ตัดแตะขามันเท่านั้น ฮ้อนวูบเลย แล้วมันละเมอเด้ ขนาดละเมอเด้ นะโมพุทธัสสะ เว้าให้ฟัง นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ คำเต็มมัน ก็นอบน้อมพุทธเจ้าเหมือนนะโมตัสสะภะคะวะโตล่ะ เพราะมันเป็นสั้น มันเฮาภาวนาพุทโธแหละ พุทโธกับผีย้านนี่รู้จักบ่ล่ะ เนาะ ตั้งแต่กับผีเจ้าของนั่นแหละ บ่แม่นผีแนวอื่นดอก คนที่ภาวนา คนที่ทรงฌานเจริญฌานนี่ล่ะ มารทั้งหลายมันสิมาเฮ็ดอิหยังเฮาได้ เอาฮอดมารใหญ่ทั้งห้าพุ้น กิขามาร ทิฏฐิ กิเลสมาร ขันธมาร มัจจุราชมาร คือความตาย ภิก็คืออภิสังขารมาร ความคิดใหญ่ เทวบุตรมาร คนก็แม่น สัตว์ก็แม่น หรือเทวดาอินทร์พรหมก็แม่น เทวบุตรมารนี่ จักว่าล่ะ ในห้าอย่าง ถ้าเฮาภาวนาทรงโดยอานาปานสติอยู่แล้วนี่ จักว่าทรงฌานเจริญฌานโดยลมหายใจนี่ หรือจับจุดอุณาโลมได้แล้วนี่ มันบ่มีอิหยังมาเฮ็ดเฮาได้เด้ล่ะ มันบ่ได้มีเวลาไปคิดอยากได้ทรัพย์สมบัติเงินทองเด้ล่ะ นั่นแหละเอิ้นว่ากิเลสมาร บ่อาจมาขัดขวาง มาทำลายความตั้งใจของเฮา มั่นคงเฮาได้ ขันธมารก็บ่มีปัญหา ถ้ามันอยู่ในลมหายใจอยู่ในนี่แม่นบ่ซั่น ความคิดมันสิไปคิดออกหม่องใด ก็มันอยู่แช่อยู่ในลมหายใจนี่ หรืออยู่ในอุณาโลมนี่ ความคิดน่ะ อภิสังขารมารน่ะ ว่าซั่น ซั่นแล้ว พวกเทวบุตรมาร มันสิมาใกล้เฮาได้จั่งใด ทั้งหลายเหล่านั้น ขนาดค้อนตกมาจากอากาศ มันก็ยังเหวี่ยงออกห่างเฮาเป็นวา แม่นบ่ล่ะ หรือเกิดอุบัติเหตุอันบ่คาดคิดจั่งซี้ มันก็เป็นองค์ฌานรักษาเฮาไว้แล้ว เข้าใจบ่ ซั่นตั๊ว กิเลสมาร ขันธมาร อภิสังขารมารนี่ใหญ่กว่าหมู่เด้ ความคิดเจ้าของเอง ทำลายตัวเอง เข้าใจบ่ล่ะ นั่นแหละ กิขามะภิ อภิ ทิหมายถึงเทวบุตรมาร ทิวะ มันเลยเพี้ยนมาเป็นเทวดา เลยเป็นเทวะ ตะกี้มันทิวะ เอา เอกะหนึ่ง ทวิสอง นั่น เห็นบ่ ทวิ เห็นบ่ สอง ผู้ที่อยู่ในอัตภาพที่สอง เอกะหนึ่ง ทวิสอง ติสาม แม่นบ่ซั่น บางคนบ่ทันรู้จักซ้ำเด้ เขาว่า เทวดาชั้นดาวดึงส์ ดาวดึงส์มันแปลว่าหยังเนาะ ตาวติงสาแปลว่าหยัง แปลว่า 33 สวรรค์ที่มีเทวดาผู้เป็นใหญ่ทั้ง 33 องค์ ดาวดึงส์ ดาวดึงส์ ตาวติงสา เรียกว่าล่ะ จั่งซั่นตั๊ว พู้นมันมีเรื่องมาตั้งแต่เฒ่า มะคะมานพ ซื่อคือเฮานี่แหละ หรือสิเป็นกูก็บ่รู้ล่ะเนาะ ว่ากูบ่ค่อยไปสวรรค์ปานใด ไปแต่นรก นั่นแหล้ว พาหมู่สร้างคุณงามความดี เห็นบ่ล่ะ พาหมู่ขุดสระ พาหมู่สร้างถนน พาหมู่ปลูกผักปลูกหญ้า ปลูกต้นหมอกต้นไม้ ให้ทาน ซ่อยเหลือกิจการงานต่างๆ อันเป็นสาธารณกุศล เฮ็ดไป ตายแล้วก็ไปเกิดอยู่สวรรค์ มานพนั่นก็เลยเกิดกลายเป็นพระอินทร์ จักว่าล่ะ อายุมันยืน จั่งซั้นแหละ ในหมู่อีก 32 คนก็เป็นใหญ่แต่ละแขนงแต่ละสาขาตั๊ว เห็นบ่ล่ะ 32 คน เมียสี่พุ้นเด้ ผู้นั้นก็เลยเนาะ น้อยโพด กูเอาเด้ กูต้องมาหาเอาใหม่เนาะ ให้เขาอยู่หั่นแหละ เว้าตลกแต่จริงเด้ จั่งซี้เนาะ มึงอยากฮู้ มึงก็เข้าฌานสี่ ถอยลงมาสาม มึงก็ไปเบิ่งเอาตั๊วเนาะ เฮ็ดเป็นบ่ แล้วซาด เห็นแต่อีเอิมเติมแหละ ว่าเห็นแต่เขาขี้ร้าย แต่มันก็งามมันแหละ เดี๋ยวนี้บ่งามแล้ว บ่คือตะกี้ ตะกี้แม่นบ่ ตะกี้ โอ้ย คิดฮอดก็ยังนึกฮ้นห้วยอยากไปหา แม่นว่าซั่น เหลียวเบิ่งข้ามทุ่งนา เห็นต้นขามก็ดีใจ เห็นพี่น้องเขาก็ดีใจ เห็นญาติเขาก็ดีใจ สิว่าหยัง เห็นหมาเขาก็ดีใจเนาะ บัดได้กันแล้ว โอ้ย มันเป็นคือวังว่าเนาะ เห็นว่าซั่น แล้วบ่มีหยังจีรังยั่งยืนดอกเนาะ เป็นหยัง ใจเจ้าของเองยังบ่จีรังยั่งยืน แม่นว่าซั่น มันคือบ่เที่ยงแท้งาม หรือเป็นสาวอยู่จั่งซั้น มันคือเฒ่าจั่งคนก็เลยเนาะ บ่มีหยังยั่งยืนจักอย่าง รูปก็บ่จีรังยั่งยืน นามก็บ่จีรังยั่งยืน นามเอาตัวจิตโลดก็ได้นี่ ความคิดของเฮาเองมันก็ยังสับปรับกลับกรอกปิ้นไปปิ้นมาเนาะ ถ้าผู้ใดจับหลักมันได้ เพียงแค่ว่าบ่ควรเข้าไปยึดมั่นถือมั่นเด้เนาะ รู้ซื่อๆ เอ้า เป็นจั่งซั้นตั๊ว ความคิดก็บ่เป็นของเฮาแหม แน่ แล้วนี่แหละจั่งว่าฝึกให้มันตั้งมั่นซะก่อน มันจั่งสิเห็นดอก เห็นความคิดเจ้าของนี่แหละ ตัวสุดยอดมันก็ตัวคิดนี่แหละ อยากเบิ่งนี่ ตัวร่างกายมันง่ายๆ หนึ่งดอก เกิดมาตายแม่งเบิดละ ไผก็เลยเผาถิ่มเนาะ บ่มีผู้ใดใหญ่กว่าโลงดอก แม่นบ่ซั่น บางคนเขาก็ฝัง บางคนเขาก็เผา ห่าลางคนก็เปื่อยเอาเอง ซั่นแหละ ตะกบตะเขียดก็ไผไปฝังมันเนาะ มันก็จั่งเปื่อยเอาเองเป็นเว้ย นั่นแหล้ว หลายอย่างในประเพณี ฉะนั้นคนที่สิฝึกหัดศึกษานี่คือศึกษาตัวเองเด้นั่น การศึกษาอันสูงสุดคือการศึกษาตัวเองเด้ ตัวเองยังสิพ้นได้ เห็นบ่ ส่ำพวกไปจบปริญญา เว้ย มันเอาของสูงมาแลกของต่ำซื่อๆ เนาะ เรียนทางโลกอะ เรียนเฮ็ดหยัง เรียนไปแต่โกงกัน ไปแต่ทำลายกัน เอาเปรียบและข่มเหงกัน ถ้าเรียนของพระพุทธเจ้า บ่กล้าทำลาย บ่โกงไผ มีแต่ความหลุดพ้นอย่างเดียว บ่เวียนว่ายมาเกิดอีก แม่นบ่ล่ะ นี่แล้ว ปริญญาของพระพุทธเจ้าคือตัวนั้นเด้ อันเราได้รู้แล้วเด้นั่น จักบ่ล่ะ ปริญเญยันติเม นี่ ทุกข์เราควรกำหนดรู้ บ่แม่นผลักไสมันออก บางคนอยากพ้นเดี๋ยวนี้นี่ พ้น เอิ้นต่อหน้านั่นแหละ พ้นของเขามันคนละพ้นกันเด้เนาะ บ่อยากทุกข์ กูอยากดันออก ตัดออกเดี๋ยวนี้ ก็ยังผิดกัน กูซังมันได้ หนีออกจากมันนี่ แม่นบ่ กำลังผิดเถียงกัน ซังอีนี่ ซังบักอันนี้ หนีไกลๆ มัน กูคือสิพ้นได้นี่ มันเป็นจั่งซี้เด้คน เพิ่นต้องให้กำหนดรู้ ปริญเญยันติเม เมื่อกำหนดรู้แล้วนี่ โอ้ แน่ โอ้ นี่ก็อธิบายบ่ถืกคือกัน ก็เราได้รู้แล้ว ก็เป็นปริญญาตันติเม ตัว สำเร็จปริญญา บ่แม่นปริญญาคือซุมื้อนี่เด้เนาะ เสียเงินอยู่เพราะซั่นเท่าใดบุแหล้ว ห่าลางคนก็เรียนจบแล้วไม่ก็ตาย ห่าลางคนก็บ่ทำงาน ขี้คร้าน สะเอะกะแดะ เอ๊ะ งานบ่สมกับวุฒิกู เลยหากินเอาเองก็บ่เป็น เอาไปเอามา ความเฒ่าแก่ชราไป เขาก็รังเกียจ เพราะขี้คร้านเนาะ มันบ่สู้อันพวกเฮ็ดไร่เฮ็ดนากินเองเป็นเด้อ มันสิเก่งหาแม่งทางใด มันขี่เครื่องบินอยู่ก็กินข้าวคือเก่าตั๊ว แม่นว่าซั่น ตั้งแต่นกมันบินอยู่เทิงฟ้า พญาอินทรี สุดท้ายก็ตกลงมาเป็นดินคือเก่าอยู่แหมเนาะ จะสะออนอิหยังดอก ตราบใดที่เฮาปลูกข้าวกินเองได้ ปลูกผักกาดกินได้ หาขัวหอยกินได้ อย่างว่าล่ะ พวกนี้นี่แหละ พวกมันเอาตัวรอดได้ แม่นบ่ล่ะ แต่น้ำ พวกเฮามันเกิดในอันประเทศอันสมควร อันเป็นปุพเพจกตปุญญาตาไปแฮง ได้เฮ็ดบุญไว้ในกาลก่อน อยู่ในภาคอีสานนี่ หาอยู่หากินเองโดยลำพังตนเอง เก่งเด้คนอีสาน แม่นบ่ นักรบก็มีแต่นักรบข้าวเหนียวเด้ บ่เห็นว่าเขายิงกันที่นั่น เต็มเกิบ จั่งซั่นล่ะ มากที่สุดแม่นบ่ เอา แล้วมันบุญหลายแล้วล่ะ พวกเฮานั่นน่ะ แต่ว่าต้องต่อบุญ อยู่ในแผ่นดินอันสงบสุข จักบ่นี่ แผ่นดินอันนี้ บัดนี้ก็สรรหาตัวเองเข้าสู่ธรรมะ สร้างบุญสร้างทานบารมีเพื่อหนีออกจากวัฏสงสารอันนี้นี่ละเว้ย เกิดเป็นหยังก็ซ่าง เกิดมาหากินซ้ำตายเบิดนั่นแหละ เป็นงัวก็หากินไปตายนั่นแหละเนาะ เป็นคนก็หากินไปตายนั่นแหละ เจ้าสิยศถาบรรดาศักดิ์ยิ่งใหญ่เพียงใดก็ซ่าง ยิ่งใหญ่ไปตายนั่นแหละ ทุกข์ก็ทุกข์ไปตาย จนจนไปตาย รวยก็รวยไปตาย ตายเบิด บ่มีอิหยังเกิดขึ้นแล้วสิบ่ตาย แล้ว ที่เพิ่นรวบยอดให้พวกเฮา สัพเพธัมมานาลัง อภินิเวสายะ นั่นบ่ควรยึดมั่นเด้ สิ่งทั้งหลายทั้งปวงเนาะ วิธีมันก็เพิ่นก็บอกให้ศึกษาเอาตั๊ว มรรคมีองค์แปดนี่ หนทางแปดอย่างนี่ แปดสาย แปดความคิดนี่ เป็นหนทางสู่ความบริสุทธิ์หลุดพ้นเด้นั่น ใช่บ่ล่ะ หนึ่ง สัมมาทิฏฐิ มีความเห็นตามความเป็นจริงได้ นี่สรุปบ่ล่ะ สัมมาทิฏฐิ สัมมาสังกัปโป ดำริ ดำริหมายถึงตาเห็นหูได้ยินอยู่เดี๋ยวนี้ แล้วก็คิด ก็จะว่านี่ คิดก็คิดไปตามความเป็นจริง คนที่อยู่เหนือโลกได้แล้ว เขาสิว่าเอาปัญหาของโลกเข้ามาใส่ใจเขาเด้ เขาบ่แก้ปัญหาให้ไผเด้ ก็อาไปนำซื่อก็แล้วเด้ แต่ว่าความในจริงใจ ในจริงใจเขาบ่นำเข้ามาเลย อยากว่า สัมมาวาจาก็เว้าดีซั่นตั๊ว เว้าไปจั่งสิเป็นประโยชน์ กัมมันโตก็กระทำอันใดที่มันเป็นดีกุศลนั่นแหละ อาชีโวก็ประกอบอาชีพโดยสุจริต สุจริตทั้งสองโลกทั้งสองธรรม เข้าใจบ่นี่ เข้าใจบ่ บ่ขายเหล้า บ่ขายยา จั่งซั่นตั๊ว เป็นต้น สัมมาอาชีโว สัมมาวายาโมก็เพียรพยายามประกอบโดยชอบ โดยตามความเป็นจริง สัมมาสติ ระลึกเบิ่งอันใดผิด อันใดถูก อันใดควร อันใดบ่ควร ประโยชน์มาก ประโยชน์น้อย สัมมาสติกับสัมมาสมาธินั่นตั๊ว จิตก็ตั้งมั่น ไปในหนทางแห่งความหลุดพ้นโดยสัมมาสมาธิ ก็จั่งซั่นล่ะ สัมมาญาณะ ตรวจสอบตัวเอง เข้าใจบ่ สัมมาญาณะกับสัมมาวิมุตติ หลุดพ้นออกจากการเกิดนี่แหละ บ่ได้ออกจากไผดอก พ้นออกจากปัญหาโลก บ่เอาเรื่องของโลกเข้ามาสุมไว้ในใจ บ่แก้ปัญหาให้ไผ เพิ่นเว้าไปตามความเป็นจริง คือคำว่าตถาคตหรือตถาตานี่ เพิ่นเว้าความจริง ต้องเป็นอย่างนี้อย่างนี้ซื่อๆเด้ แต่ว่าเพิ่นบ่บังคับไผ เข้าใจบ่นี่ คำว่าตถาคตแปลว่าหยัง แปลว่าความจริง จักว่าล่ะ จั่งซั่นแหละ เพิ่นบ่ได้แทนชื่อว่า ชื่อของเพิ่นเอง เพิ่นก็บ่เอิ้นว่า เราคือโคดมก็บ่ว่า เราคือสิทธัตถะ เพิ่นก็บ่ว่า เพิ่นมีแต่แทนคำพระองค์เองว่า เราตถาคต เราผู้เป็นเช่นนั้นไม่เป็นอย่างอื่น โดยธรรมชาติ เข้าใจบ่ล่ะ และ เอา สมาทาน